หลายแล ก็หายแก่สังกา ก็มีจิตใจ๋โสมนัสสะจมจื้น ปีติจื้นตื่นเจยบาน ก่อนนมัสก๋านก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา บัดนี้นา หมายมีศรัทธาหมู่เฮาเจ้าข้าตังหลาย อันฟังจากคลื่นวิทยุตังหลาย ตั้งแต่เมืองฝานล่องมาจ๋นเถิงเมืองปุ้นเนาะ ตังจอมตอง พดไปตางปุ้นเนาะ สุมาเน่อ เป๋นเก๊าเป๋นประธานพร้อมตังลูกหลานและวงศา มีเจตนามากกว่าก็ สุมาเน่อ เดี๋ยวกั๋นเน่อ มันตาเถิง โองกั๋น โองกั๋น มันโปดไปแล้วอี้นี่ อันปากั๋นมาสร้าง เฮ้ย อี้ มานี่ไม่ลงเน่อ หลับไปแล้วก็ เดี๋ยว ตั้งใจ๋ใหม่ ปากั๋นมาสร้าง เดี๋ยว เฮ้ย อี้ ตั้งใจ๋หน่อยก่ะ อ้าว เถิงไหนอ่ะ เปื้อจักอุทิศหนุนไปหาผู้ได้ล่วงลับดับขันธ์ไปสู่ แม้นว่าจิตใจ๋เขาเจ้าตังหลายไปตางใดบ่จ้างได้ไปตกต้องหว่างจตุอละอบาย ตังหลายไม่เอา ก็ขอผละบุญกุศลอันนี้เล่าจุ่งย้ายพรากไปป๊นจากตางตี้ผ่านได้สุขเกษมสำราญบานใจ๋ล้ำเลิศ ปาหื้อเกิดในเมืองสวรรค์ เหลือผละบุญตันเตียมตัน ผู้ต๋ายมีมากได้ไปเสวยอยู่ภาคเมืองบนนะ ก็ขอบุญกุศลอันนี้เล่าไปเติมเข้าจูหนุนหื้อได้สุขปันปูนเลิศแล้ว ในเวียงแก้วยอดมหาเนรปานนั้นบ่อย่าจะแลนา นิฏฐิตากิริยาอันกล่าวแก้ไขยังอานิสงส์กระตำบุญไปหาผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โธ่ หิมดีเฮ้ย สุมาเดินหน่อยไม่ลงเด้อ มาว่าไปต๋ามคืนไปแล้วมาอดไข่โหมได้ ต๋ามแบบฉบับเนาะ สุมาเด้อ อ้าว จบไปเน่อ ญาติโยมตังหลาย ตุ๊ลุงก็บริหารเวลาแตนต้านพระอาจ๋ารย์ธนอัตร รัตนสิริเนาะ แต่ว่าถ้าเตศน์เหมือนเปิ้นนี่มันบ่เหมือนเนาะ มวยคนละไฟกับมวยคนละรุ่นเนาะ อันเปิ้นนี่ปุตโต เปิ้นจบปริญญากั๋นนี่เนาะ เปิ้นประกวดได้ตี้นึ่งกั๋นนะ จบปริญญา ตุ๊ลุงก็จบมาเหมือนเนาะ ปริญญา ปริญญาบนหลังควาย เดี๋ยวจะอ่านรายจื้อกั๋นเน่อ ก็เดี๋ยวเปิ้นจะลืมนั่นน่ะ ฟังเน่อ ปี้น้องเมืองฝาง วันนั้นอ่านไปว่าเปิ้นวิทยุดักไปว่าเมืองฝาง วันนั้นเฮาบ่ดังเก่าอะ วันนั้นตุ๊ลุงแตนอาจ๋ารย์วรรณชัย ชยานันโท วันติดนะกะ นะ อาจ๋ารย์พระครูได้ฮับมอบหมายเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรม ตุ๊ลุงบริหารเวลาไป วันนี้เป๋นวันศีล วันนั้นวันติดวันศีลเนาะ ตุ๊ลุงก็เข้ารายก๋านเนาะ ส่งกระแสเสียงไปตางเมืองฝาง ปิ้นว่ามันอู้ไปสักบึดสักเมื่อมันดักไปน่ะ ก่อยประกาศทำไมเนาะ อ้าว ประกาศแต่ว่าปัจจัยมันมีในซองแล้วนะ เอาไปบริหารตางอื่นไปเนาะ เอาซื้อผักปังพอง ซื้อหน่อ หน่อวันนั้นเปิ้นเอามาหื้อจะหลายอะ ปี้น้องตางเมืองฝางอะ ตึงหน่อดิบ ตึงหน่อตุ้ม แผวน้ำปูอันของแถม ลืมพริกแด่นะตุ๊ ไอ้นี่ ครูตุ๊ อัน อาจ๋ารย์เปิ้นว่าลืมพริกแด่ แล้วก็หลายอย่างอยู่เนาะ โอ้ เมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาก็เปิ้นหื้อโตสั่งมาในหลายอย่างเฮ้ย มีแผวแคบมันแคบหมู โอ้ ยกป้อมแป้แหละ ต้องขอกราบขอบคุณในเมตตาบารมีธรรมหลวงป้อ หลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ โอ้ เปิ้นมีเมตตาธรรมสูงเนาะ ตุ๊ปี้เลินเขา ปี้น้องตางเมืองฝางเนาะ เปิ้นก็มากั๋น แม่อาย หลังกาดแม่สาวเขา แม่ปราณีเขาก็มาเนาะ แม่ปราณีนี่หลายปราณีโด แม่ปราณีปู๊นไปอยู่แม่มาว แม่มาวขี้เหล็กหนุ่มอยู่ลูก ไอ้หนุ่มแท้หนุ่มแล้วตุ๊ลุงก่อน อ้าว ก็มีแม่บุญศรี อินตะแก้วนะ นี่อยู่วังทานทองเนาะ ร่วมทำบุญตุ๊ลุงยอง 50 บาท ยินดีเนาะ ก็ขอบคุณตางคณะศรัทธา อันนี้เปิ้นมีรายจื้อนะ แต่ว่าเปิ้นฮอมกั๋นมาปิ้นตุ่น อันนี้อันเอาปิ้นสลากโจกหื้อตุ๊ลุงเนาะ นับแล้วก็มีปันปาย ขอบคุณเนาะ ก็มีหลายนะ ตางแม่ผันเขา แม่ผันนี่ก็เปิ้นปิ้นลูกของป้อหนานกะ ป้อหนานกะก็เกยปิ้นตุ๊เจ้า ตุ๊เจ้าเก่าโล ป้อหนานกะนะ แม่ผันเขาก็ดี แม่พัด แม่พัดดวงดีนี่ คุณยองเวียงตาก๋านน่ะ เปิ้นอยู่เวียงตาก๋านเก่าอ่ะ แม่จันฮู้จัก แม่พัดอ่ะ ดวงดีอ่ะ เปิ้นไปอยู่ปู๊น ไปอยู่แม่อาย อยู่สันตุ่นหมื่น แล้วก็แม่ป้าหลง ยาวิราช อันนี้เปิ้นแป๋งตุ่นกั๋นมาเนาะ ก็ผู้ประสานงาน ผู้ประสานบุญเนาะ ก็มีป้อบุญศรี ญาณะเนาะ อันนี้นะ อันนี้เปิ้นตานธรรม วันนี้ตานธรรม เตรียมธรรมหมดแล้วเนาะ ป้อบุญศรี ญาณะ ตานน้ำตานธรรมไปหาป้ออุ๊ยนวล ญาณะ แม่อุ๊ยปา ญาณะ แล้วก็แม่บุปผา ญาณะ ห้องหาหลง ตำบลแม่นาวัง อำเภอแม่อาย จังหวัดเจียงใหม่เนาะ ขอบคุณเนาะ ป้อบุญศรีเนาะ วันนั้นก็ปะกั๋นแล้ว หนุ่มอยู่ 66 ต้องปี๋นเนาะ อายุเปิ้น ป้อณรงค์ กิตติวงศ์นะ อันนี้จะว่าไปก็ป้อเล้ง ป้อเล้งณรงค์ กิตติวงศ์ ถ้าได้ยินอยู่ก้า เดี๋ยวในวันนั้นมันได้ยินกั๋นน่ะเนาะ วันนั้นมันดักกั๋น ป้อณรงค์ กิตติวงศ์ เปิ้นตานธรรมไปหาแม่อุ๊ยทา สุภาไหว แล้วก็แม่ทองพัก สะอาดล้วนนะฮะ ก็แถมหนึ่งซอง ยินดีเนาะ แล้วก็มีแม่ชวนพิษ นี่เนี่ย แกนวลนี่ก็คือนะ มาจากแม่อายฝาง บ้านหัวฝาย แม่อายฝางปู๊นนะ ขอบคุณเนาะ อำเภอฝางเนาะ แม่จันสมมณีจักร อันนี้ก็ปุตโต สะพานบุญเนาะ เปิ้นฟังตลอด เปิ้นก็อยู่ปู๊น อยู่ตี้หลังกาดแม่สาวเนาะ ปิ้นกั๋นติดกั๋นธรรมตุ๊ลุงหนึ่งซอง ก็อันนี้คนบ้านเฮาเอง ป้าบุญศรี ป้าน้อย อันนี้อยู่เวียงทองเนาะ อยู่เวียงทอง โฮมทำบุญกั๋นเตศน์ตุ๊ลุงหนึ่งซอง ป้อณรงค์ กิตติวงศ์ อันนี้ก็พร้อมกับตึงแม่ป้า อี่ป้าเฮาตวยนะ แม่บัวมัน กิตติวงศ์เหมือนกั๋นนะ เปิ้นก็โทรมาหาตุ๊ลุงเป๋นประจ๋ำเนาะ แม่ป้าบัวมัน แล้วก็เปิ้นตานปาป้อหลวงใก้ ตานหาป้อน้อยใก้ แล้วก็แม่จันเป็ง กิตติวงศ์ นางคำมูล กิตติวงศ์ เปิ้นว่าตานธรรมวิสุทธิญาณ ก็เตศน์ไปแล้วเนาะ อ้ายเนาะ ป้อณรงค์ กิตติวงศ์ ก็ตานธรรมไปหาป้ออุ๊ยตัน แม่อุ๊ยบัวบาน เตจะมา นะ แล้วก็รวมตระกูลเตจะมาทุกดวงวิญญาณ นะ ขอบคุณเนาะ แล้วก็อันนี้ศรัทธาปี้น้องตางบ้านนอนขอนโมง เปิ้นเกิดตานหุนตางว่ะ ป้อสิริธร แม่อำมารา วงแหวน เนี่ย เปิ้นตานอุทิศบุญกุศลไปหาแม่อุ๊ยสมนะ เรือนเงินนี่นะเนาะ เปิ้นมาจากพะนอนขอนโมงเนาะ นะ เปิ้นเกิดตานหุนตางวันนั้นไปเมืองฝางนะ แล้วเปิ้นก็ยังตานไปหาป้อตัน วงแหวนตวยเนาะ แม่ริมปู๊นนั่นเนี่ย พะนอนขอนโมงนะ แล้วก็เปิ้นก็ยังตานไปหาป้อจ๋างอีกอะเนาะ ป้อจ๋างไวว่อง แถมหนึ่งซอง แล้วก็มี โอ้ อันนี้ปี้หนานนิเวศน์เนาะ โอดปาง โอดบาง โอดปาง อันนี้ถกเสอเนาะ หอมกั๋นเตศน์ตุ๊ลุง ป้อจ๋านเนาะ ป้อจ๋านถกเสอ เตีย กรป. แม่น้อยสายมูล บ้านหลังหม่อนเนาะ ร่วมทำบุญแถมหนึ่งซอง แม่น้อยชัยชนะ นี่ ห้วยหากไม้ นี่ตานธรรมตุ๊ลุง แล้วก็แม่หล้า ทรเทพ ถกเสอเนี่ย ตานธรรมหื้อตุ๊ลุง แล้วไปตานหื้อตุ๊ลุง ตุ๊ลุงเนี่ยต๋ายแล้ว สุมาเด้อ ตานธรรม อันนี้เปิ้นว่าตานไปหาเนาะ ปิ้นกั๋นเตศน์หื้อตุ๊ลุง อันนี้เปิ้นเป๋นแม่ของป้อหลวงจรัญนะ ป้อหลวงจรัญ ทรเทพ ป้อหลวงแหนบทองคำ จากอำเภอดอยหล่อเฮา แล้วนี่อ่านได้เนาะ นี่อ่านได้ เปิ้นเขียนวัดนำไป สุมาเนาะ อ่ะ ขอบคุณเนาะ อันนี้ก็เตศน์ธรรมกั๋นแล้วเนาะ ปี้น้องเมืองฝาง ปี้น้องบ้านเฮา ขอบคุณ กู้เสียงกู้สายตวยนะ ตี้เปิ้นฮอมทำบุญมาเนาะ เอาปอนหื้อเกินเน่อ เอาปอนกั๋นตึงหลวงตึงหลาย แม่เพ็ญขาวเตี้ยตวยเน่อ แห่งเวียงหนองหล่องเนาะ เอา ตั้งใจ๋ฮับปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ขอบคุณหลายๆ เน่อ ตี้เปิ้นได้มาตานน้ำตานธรรมกั๋นนะ ตานน้ำตานธรรมกั๋นก็ เดี๋ยวนี้ก็ยังบ่ดังตวยนะ 91.0 เนี่ย เวียงหนองล่องเรดิโอ ตั้งสถานีอยู่ตี้หน้าวัดบ้านเวียงหนองล่อง พระปลัดพล จิระปุญโญ ตุ๊ปี้พลเนาะ ขอบผู้ขอก้อยดูแลก็อาจ๋ารย์สว่าง กันทมูลนะ เป๋นอย่างใดพุ้นอาจ๋ารย์น่ะ โอ้ ว่านี่ฟังมาสุดตางตั้งแต่ปุ้นน่ะ แม่เฮียเปิ้นก็ได้ยินเนี่ยนะ ฟังในรถมากับอาจ๋ารย์บรรยง ฟังมาสุดตางปี้หน่อยโด ปี้หน่อยเปิ้นจัดรายก๋านต๋อนแลงว่าน่ะ เกษมศรี สุภาอินทร์ ผู้อำนวยก๋านเฮาเนาะ ว่านี่ดักแซ็บนี่ เสียงตุ๊ลุงบ่ได้ออกสักกำเนาะ แต่ 98.75 ดังนะ แต่มันดังเถิงตุ๊ลุงนะ มันดังไปตางบ้าน ตางจอมตอง ตาง แต่เจ้าขอเจริญพร ขอบคุณปี้น้องหนองอาบจ๊างเนาะ โทรมาหลังไมค์ หนองอาบจ๊างจอมตอง มันดังไปตางบ้านหุ่ง ไปตางปุ้น ตางเวียงหนองล่องนะ ป่าซางบางโสน มันจะมาตึกตะหมู่เนี่ย ปากตางตาลีหมู่เนี่ยเนาะ เปิ้นก่ำลังอยู่ในระหว่างปรับปรุงเน่อ แถมหน่อยก็จะได้ฟังอย่างเก่าอย่างเดิม พระอาจ๋ารย์เอาหลักเขาก้า ผู้หมวดชัยพรเขาก้าเนี่ย ได้ยินหมดดอกเนาะ นะ ได้ยินหมดอะ ก็วันนี้ก็ศรัทธาญาติโยมตังหลาย ตางเมืองเป้าเมืองฝางนะ แผวเวียงป่าเป้าก็ฟังกั๋นไป ขอบคุณเน่อ ว่าเจริญพร แล้วก็ไหว้สาไปตางหลวงพ่อบุญส่งเนาะ วัดเสาหินปู้นเนาะ โอ้ หลวงพ่อบุญส่งนี่เปิ้นมาแว่กำนะ โอ้ย เปิ้นอู้โมน เสียงเปิ้นก็ดีตวย หลวงพ่อบุญส่งเจ้าวัด วัดเสาหิน เสาหินมีหลายตี้นะ เสาหินสารภีก็มี เมืองฝางก็มี สันป่าตองก็มีนะ อันนี้เสาหิน ปะตุ๊ปี้เอกพลมูลโลกอีกก็แล้วกั๋นเนาะ อันนักเทศน์ แล้วก็โยมนาน โยมฟองคำ ทิวงศ์คำ อันนี้ผู้นำบุญเนาะ เปิ้นก็ฟังตลอด เอิ้นไปตางเมืองฝางก็ต้านพระครูกิติญาณวิชัยนะ อันนี้เปิ้นก็เป๋นคนยองเนี่ย ปะโต้ วันนั้นเปิ้นมาแว่ เปิ้นมาแว่ฉันข้าว มันจะมาตี้บุญดอยสักกำ เปิ้นไปฉันบ้านโยมปี เปิ้นอยู่อันวังทานทองก้าเนาะ เปิ้นอยู่บ้านธิดู เปิ้นมาปิ้นป้ายอยู่ตางปี้ก้า โยมปีเปิ้นนะ แล้วเปิ้นฉันข้าวแล้วขึ้นมานะ ตึงปี้น้องฮ้องหาหลวงอะนะ ขอบคุณ แล้วก็ขอบคุณตางหลวงพ่อทองคำนะ ต้านพระครูโชติสุวรรณสอนนะ โอ้ ว่าก็ก๋ายหันพระเจ้าหลวงอยู่เน่อ หันวัดครูบาอาจ๋ารย์พระครูเปิ้นจื้อผ่อเนี่ย วัดตุ๊ลุงทองคำนี่โด วัดต้าศาลา วัดศาลา ตำบลน้ำแพร่ ไหว้สาบารมีธรรมเน่อ หลายๆ วัดเนาะ ตี้เปิ้นนะ วัดตางปู้นอะ ตางงาน เวียงป่าเป้าก็งาม วัดเปิ้นงามกั๋นเนาะ วัดวาอารามใส วัดวาแต่พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ มันมีหน่อยเน่อ พระเณรเฮาน่ะ ก็คือยามเมื่อฮอดปี๋แล้วเนี่ย สอบนักธรรมนะโยมนะ ตี้วัดพระธาตุโขงขาวน่ะ มีสามห้อง เต็มหมดอะ ปี๋นี้มีเหลือสองห้อง ศรัทธา ตุ๊ลุงก็เลยตก มีรายจื้อ ก็ไปปิ้นหยัง มีปิ้นหยังแต่ไป วันนี้ก็จะไปอยู่ กิ๋นข้าวตอนแล้วก่อน ฉันเพลแล้วก็ไปตวยหลวงพ่อเนาะ ตวยหลวงพ่อแถมอีกอะ อ่ะ ก็อู้กั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย มรดกธรรมปื้นบ้านล้านนา มาแตนเปิ้นเน่อ ศรัทธาเน่อ มาแตนเปิ้น ตึงปิ้นหลับปิ้นนอน อ๋อ ตื่นกำนึ่งแต่ 11 โมงป๋าย เจ๊าแล้วลูกนี่ ปะผ่อ เอิ้มใจ๋ตื่นหลับต่อไปแถม สะดุ้งตื่นแถมกำนึ่ง เตียงป๋ายน่ะ เตียงป๋ายก็หลับต่อมันน้อย ยานเดียวอันนาฬิกามันแตนปลุกน่ะ บ่ายโมงป๋าย ตึงลุกมาเลยอะ ตึงลุกมาเลยอะนะ เอา จะเอานี่มาว่าหื้อเกินเน่อ ความสามัคคีนะ ความสามัคคีตึงดีแต๊หนา เกาะกุมลุ่มลา จ้วยกั๋นเติมตุ่ม นี่ งานหนักงานเบาหากเฮาโอบอุ้ม ปิ้นหมู่ปิ้นจุ้มตึงแล้วนะ ก๋านเฮาเยียะก๋านคนเดียวมันอิดหิมต๋ายแม่หลวง ก๋านเยียะก๋านหลายเหมือนเปิ้นหลิ้น อย่างก่อนนี่ไปเอาหญ้านาคนเดียว ปะโต้ย ปิ้นผักกาดตอนออกแก่งคันนานี่ ก๋านมากั๋นปิ้นหน้าปิ้นหอมสักห้าคนหกคนเนี่ยมันโวยเนาะ จ้วยพัฒนา บ่ก้าขาดแคลน จิตใจ๋ผ่องแผ้วงามดี ทุกฝ่ายเอื้อเฟื้อ ทำเปื้อศักดิ์ศรี โฮมสามัคคี ตึงดีบ่น้อย ตึงดีบ่น้อย งานเล็กงานน้อย งานวัดงานวา งานบ้านงานจอง ถ้าเฮาโฮมไม้โฮมมือกั๋นนะปี้น้อง มันตึงแล้วเนาะ มันตึงแล้ว ขอหื้อมีความสามัคคี สามัคคี ปิ้นน้ำนึ่งใจ๋เดียวกั๋น เยียะก๋านงานยะ งานเล็กงานน้อย งานใหญ่งานอย่างเดียวเนี่ย ออกพรรษาแล้วเนาะ สว่านะ ศีลหน้านี่ก็เป๋นศีลออกพรรษาแล้ว มันจะมีงานหื้อกู้วัดนะ ศรัทธา ฟังลอ ก็เดี๋ยวตุ๊ลุงจะประกาศข่าวสารงานบุญนะ ปิ้นว่างานเข้าพรรษา ออกพรรษา ปวารณาออกพรรษาแล้วก็จะมีงาน อันตักบาตรเทโว งานเทศกาลบุญกฐิน 1 เดือนน่ะ ก๋านละตาน ถ้าหากว่าวัดใดนะ ศรัทธาญาติโยม ทำหื้อเจ้าภาพเปิ้นประทับใจ๋มากั๋นเนี่ยนะ ศรัทธามากั๋นหลงกั๋นหลาย มาต้อนฮับ ยืนเรียงราย แม่บ้านยืนปิ้นแถวนะ ตุ๊ลุงเกยไปตังแม่อัน ปู้นน่ะ อันแม่แจ่มอะ ไปกับครูบาอาจ๋ารย์นี่ก่ะ เตียวเข้าไปนะ วัดหลวงพ่อเนาะ ต๋อนนั้นไปตานเตนก่ะ แม่บ้านเปิ้นจ่างเยียะ เปิ้นยืนแถวนะ สองฝ่ายนะ เกมข้าวตอกดอกไม้หื้อนี้ ก่อนครูบาอาจ๋ารย์เตียวเข้าไป เปิ้นพาผายข้าวตอกดอกไม้ แล้วก็อันสีอย่าง ปุโธ เปิ้นเอาอึกขลึกอึกหนาเนาะ นะ เอามาพะมาผาย เอาข้าวตอกดอกไม้ ผุยนี่ บ่ตกใส่หัวตุ๊ลุงเนี่ย มันขาวเผอะ ขาวเผอะเลย โห ตุ๊ลุงก็เลยหงอกอะ มันก็ไปต๋ามธรรมชาติเนาะ เนี่ย เปิ้นต้อนฮับกั๋นดีนะ ญาติโยมหื้อมีความเกาะกุมลุมลา มีความสามัคคี สามัคคีกั๋นเนาะ เหมือนมือห้านิ้วนะ ถ้ากำก็กำเหมือนกั๋น ถ้าแบก็แบเหมือนกั๋นนี่นะ เต้นหลังนึ่งนะ แต่ว่ามีหกคนนี่จับปอดีอะนะ เอาหกคนนี่หกเสาโล ย้ายเต้นกำเดียวกั๋นมัน หกคนนี่มันสามัคคีก็ลากเตยลากเตยไปอันนี้เนาะ เอา มีแถมบทนึ่ง จีวิตมนุษย์สิ้นสุดคือต๋าย อย่าหลงงมงายสบายจืนสู่ นี่ หมั่นทำความดี อย่ามีแต่อู้ จ้วยกั๋นก้ำจูธรรมะ ทำบุญสุนตาน ก๋านงานอย่าละ ปบปะแต่ผู้คนดีนะ ปะแต่คนดีนะ มีศีลธรรมไว้ จักได้สุขี เกิดมาทั้งที เอาดีหื้อได้ เอาดีหื้อได้ นี่ อันนี้โหมดเกิดแก่เจ็บต๋ายเนาะ ศรัทธาญาติโยมตังหลาย จะไปประมาทเนาะ คนเฮาสิ้นสุดก็คือต๋ายนะ อยากดีมีจน คนรวยคนบ่รวยนะ อย่างว่าคนรวยคนจนไม่ช้าก็ คนจนคนรวยไม่ช้าก็ม้วยมรณา เมื่อก่อนนั้นมันมีเพลงเพลงนึ่งนะ มันเป๋นเพลงปริศนาธรรมเหมือนกั๋นเนาะ เพลงมันบ่แน่หรอกนาย คนชื่อน้อยตั๋วใหญ่ก็มาก มีคนชื่อมีทุกข์ยากก็เหลือหลายนะ คนชื่อบุญหลายนะ ต๋ายไปเมื่อวานนี้ คนที่ต๋ายก็จงเอาไปฝัง คนที่ยังก็จงทำความดี โอ้ย มันบ่แน่หรอกนาย เพลงมันโม่นนะ มันมีคติเตือนใจ๋โตยเนาะ ฉะนั้นก็จะไปอันละลืมเน่อ ปากั๋นไปวัดไปวา ประพฤติตนประพฤติตั๋วเป๋นคนดีเนาะ แล้วก็อัน ใก้จะออกวาสาแล้ว ออกวาสาลาพระเจ้าแล้วก็จะไปละวัดละวา สุงข้าวซ้าข้าวจังหัน ซ้ำเตอเนี่ย วัดไหนมีตุ๋นสองตุ๋นสามตุ๋น เปิ้นยังได้ไปบิณฑบาตอยู่อะ ก็เอาไปสุงเป๋นโตเครือเดียวนะกะ มาดึงกุ่มเหมาะเนาะ ถ้าว่าใผครบรอบวันเกิดก็ดี วันเกิดหล้าเขา เอ็มเขา เมิงเขาอี้นะ ก็ไปตานโก้ข้าว ปาลูกปาเต้าไปตานโก้ข้าววันเกิดเนาะ ตุ๊หลง ตุ๊ลุง ตุ๊น้า ตุ๊อา ตุ๊ปอ ตุ๊น้อง ตุ๊ปี้ เปิ้นก็จะมัดมือหื้อ หื้ออันเป๋นสิริ เป๋นมังคละ เป๋นมงคลกั๋นต่อไปนะ เอาแถมบทนึ่งเนาะ คนเฮาโลกนี้ คนมีคนจ๋น บ่มีสักคนหลีกป๊นไปได้ เกิดแก่เจ็บต๋ายวุ่นวายแต๊ไส้ บ่มีคนใดหลีกป๊น แต๊กะ พ่องเป๋นเศรษฐีมั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี เหลือสิ่งตี้มีชั่วดีเต้าอั้น ชั่วดีเต้าอั้น นี่ แต่ก้าศรัทธาญาติโยม โหเป๋งเดียวกั๋นหมดนะ คนเฮาถ้าต๋ายแล้วไปไหน ไปปุ้น ไปป่าจ๊า ไปนอนอยู่เชิงตะกอน ตี้นอนตี้สุดท้ายนะ อย่างเพลงตี้อันยายพรนะ ยายพร ว่าร้องโงแดง เปิ้นว่าขอฟังเพลงนะตุ๊เนาะ เพลงหยัง สุดท้ายตี้ป่าเหี้ยว ทวัดเมืองเถิน โอ้ ม่วนเน่อ เออ สุดท้ายตี้เมืองเถินน่ะ เออ สุดท้ายตี้ป่าจ๊านะ ทวัดเมืองเถิน เออ เกิดแก่เจ็บต๋ายเป๋นธรรมดา คนร่ำรวยมั่งมีศรีสุขปานใด คนตุ๊กข์คนผานอับจนกั๋นอยากไปนอนตี้เดียวกั๋นหมด ตี้นอนตี้สุดท้าย ยามเมื่อเฮาต๋ายนี่ ปะโธ่ แบ่งจั้นวรรณะกั๋น อันนี้เป๋นคนร่ำคนรวยเป๋นเศรษฐี อันนี้เป๋นผู้ดีเป๋นไพร่นะ เวลาลุ่มหายต๋ายจากตี้เชิงตะกอน ยินดีต้อนฮับ จะรวยปานไหน จะใหญ่ปานไหนก็ต๋าม ใหญ่คับฟ้าก็ต๋าม ตี้หั้นมันบ่เกยปฏิเสธเนาะ เออ เปิ้นว่า อันชีวิตคนเราก็เท่านี้ พอเป็นผีก็ลงโลงอย่าสงสัย ถึงจะใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลงเมื่อลงนอน จั๊บปอดีกว้างศอกยาววาหนาคืบเนาะ แต่สุดท้ายตี้ป่าเหี้ยวเหมือนเพลงทวัดเมืองเถิน ตี้ยายพลอย เออ ยายพลอย ดอยสะเก็ด เออ บ่ใจ้ก่ะ เออ ยายพลอยเครือทง สุมาเน่อ ยายพลอยเปิ้นฟังธรรมเนาะ อันนี้อันยายพร ยายพร เออ ยายพรร้องโงแดงปุ้นเนาะ อันนั้นก็จะไปประมาทกั๋นเน่อ ศรัทธาญาติโยมเนาะ หื้อปากั๋นเซาะหาเข้าไต เซาะหาป่าไทยัง เซาะหาแคหาฟืน ส่องหนตางมากา อันจักมาปายหน้า อี้น่ะเนาะ คนเฮานี่มันว่ากั๋นน่ะเนาะ หนุ่มว่าเฒ่าว่า เมื่อเถิงคราวมันต๋ายเหมือนกั๋นหมด มัจจุราชอันว่าความต๋ายนี่มันผ่อเฮาตลอดเวลา จ้องมองเฮาตลอดเวลา มันได้โอกาสเด้อลูกเนาะ เพราะว่าบุญเฮาหนักอยู่ บุญเฮาตังหลายนี่หนักอยู่ ศรัทธา บ่ต๋ายง่ายเตื้อแลเน่อ เอ้ยเนาะ แต่เฮาก็ก๋านทำบุญไป ทำบุญไปเมื่อเฮาบ่ประมาทเนาะ หมามันไล่เน่อ มันจะเคิดเน่อเมื่อใดบ่ฮู้เนี่ยเนาะ ฉะนั้นก็ทำบุญไป กิ๋นไป ตานไป ลงเฮ้ย มันตึงต๋ายเหมือนกั๋นหมด จะไปกั๋วต๋ายเน่อ คนเฮาเกิดมาแล้วก็ป้อยต๋ายกั๋น เฮาบ่ต๋ายมันก็ลุ่นโลกอะนะ ต๋ายแล้วเฮาก็มาเกิดแถม แต่ถ้าเกิดมาเป๋นคนเป๋นมนุษย์หรือไม่ก็ยังบ่ฮู้ กิจโฉมนุสสะปฏิลาโภ ก๋านเกิดมาเป๋นมนุษย์นี่ยาก จะเกิดเป๋นสัตว์สิ่งหิ่งห้อยนี่มีไปนัก เพราะอากาคนเดียวเนี่ยเกิดน้อยลูก โฮงเฮียนนี่ยุบรวมกั๋นเป๋นตี้เป๋นตี้เนี่ยเนาะ ก็วัดก็พระเณรก็บ่มีนี่ จ้ะ เออ ก็มันเสี้ยงรุ่นเฮาคนนี้เยอะจะหื้อดีน่ะ จ้ะ มันเสี้ยงรุ่นเฮาคนนี้น่ะ ครูบาอาจ๋ารย์เนี่ย อย่างป้อจ๋ารย์เปิ้นว่าน่ะ เออ ตุ๊เอ๋ย เห็นเนาะ ป้อเป่งเปิ้นเกยอู้ปาลุบหื้อตุ๊ลุงป้อจ๋ารย์วัดพระธาตุดอยน้อยนะ อันเสี้ยงป้อเขานี่มีใผจะมานอนแถมวัดไอ้น่ะ พวกหายากเหมือนกั๋นเน่อเนาะ เออ ว่าปี๋แล้วปี๋ซืนนี่แปลว่าชวนคนนอนวัด พ่องก็มานอนวัด นอนวัด ใจ๋นี่ตึกอะตุ๊เอ๋ย ร่างก๋ายมันบ่เอื้ออำนวยไปแล้ว สังขารบ่เอื้ออำนวย โกะกะนะโม ก็มันก็เป๋นธรรมดาเนาะ เฮาก็กั๋นถ้าว่ามาบ่ได้เหลือแก่ก็เอาวัดเป๋นบ้านก็ได้เนาะ ปฏิบัติอยู่กับหอกับเฮือนกับบ้านกับจองนั้นแล้ว ศรัทธา ขอจิตใจ๋ตั้งมั่น อาจ๋ารย์พระครูเปิ้นว่าหื้อโบสถ์ก๋าย โบสถ์ใจ๋เอี้ยเนาะ เอาฟังธรรมะ 2 จั่วโมงก็ได้โบสถ์ 2 จั่วโมงเอี้ยนะ เอาแถมบทนึ่งญาติโยมเนาะ บทตี้ 4 หมั่นเฮียน หมั่นสู้ หมั่นดูศึกษา วิชาปัญญาควรหามาแท่ง นี่ กึ๊ดสังสิ่งใดจักได้เป่งแจ้ง ฮู้จักเลือกแยงแบ่งไว้ ปัญหา หากมีปัญหาสามารถเอาใจ๊ รับรองแก้ได้ทันที มีความฮู้นัก มีศักดิ์มีศรี รับรองว่าดี บ่มีต่ำต้อย บ่มีต่ำต้อย แถมบทนึ่งเน่อ เนี่ย มีวิชาเหมือนมีทรัพย์อยู่นับแสน ถ้าว่าเฮามีความฮู้นะ เอาตั๋วรอดนะ ปัญญามันกิ๋นบ่เส้ง ศรัทธาญาติโยมตังหลายนะ ปัญญามันกิ๋นบ่เส้ง กิ๋นบ่เส้งอย่างใด ก็เพราะว่าเปิ้นมีฝีมืออะเนาะ เปิ้นมีฝีมือแล้วว่าอันเงินคำกำแก้วมีธนาคารเฮายังเบิกมากิ๋นอยู่ มีเต้าใดก็เส้ง แต่ว่าปัญญานี่มันตึงกิ๋นบ่เส้งเนาะ นั่นก็ใจ๊ปัญญานะ ใจ๊ปัญญาหิหามาได้ ปัญญาไปตางดีเนาะ จะว่าเป๋นปัญญาไปตางบ่ดี ปัญญาไปตางดี สอนลูกสอนเต้า สอนลูกสอนหลานเนาะ อันเปิ้นจะมีก๋านอันศึกษา ศึกษาตาง ใผถนัดไปตางใด ไปตางช่างกลนะ ซ่อมรถซ่อมลา หรือว่าแป๋งเครื่องใจ๊ไฟฟ้าไอ้นะ ซ่อมหั้นซ่อมนี่นะ มันก็เป๋นปัญญาเหมือนกั๋นเน่อ เอาบทสุดท้าย ญาติโยมตังหลาย เขาหามบทสุดท้าย บทตี้ 5 เปิ้นว่า เถิงตั๋วเฮานี้แสนตี้ขัดสน อย่าไปกังวลดิ้นรนปั่นบ้า นี่ ขอหื้อทำดีต่อนี้ไปหน้า กุศลจักมาเติมก้ำ หากเฮาทำดีบ่มีหม่นจ้ำ แถมมีใจ๋ป้ำทำบุญ นี่ คนเฮาได้ฮู้ คนเฮา คนเฮาได้ฮู้ คนใดได้ฮู้ ก้ำจูอุดหนุน บ่มีขาดทุน ผลบุญแผ่กว้าง ผลบุญแผ่กว้าง เอาละ จบนะ ศรัทธาญาติโยมตังหลาย ถ้าหากว่าเฮามีก๋านทำบุญกุศลจักมาเติมก้ำเน่อ อะหยังก็ต๋ามเต๊อะนะ ศรัทธา ถ้าเฮาหมดบุญนี่นะ อย่างว่าไผว่าเนี่ย ครูบาเปิ้นว่าเนาะ อาจ๋ารย์ต้านพระครูสุเมธก็หา ตี้เปิ้นว่า ถ้าว่าหมดบุญนะ หมดบุญแล้วเนี่ยนะ ฟังในรถมา โอ้ 96 นี่ฟังตั้งแต่ปู๊นน่ะ ตั้งแต่เปิ้นแป๋งหนตางปู๊นน่ะ ดูดอยนางแก้ว ฟังมาสุดตางอ่ะ 2 ชั่วโมง อาจ๋ารย์พระครูสุเมธ เปิ้นมาแตนต้านพระครูอภิวัฒนวิกรม วานี้ตุ๊ลุงก็ได้ไปโตยเปิ้นเนาะ เปิ้นโจไปก็ไปปิ้นกูปิ้นกีมเปิ้น ไปวัดบ้านเกิดเปิ้นนะ เปิ้นไปสวดถอนเนี่ย ตี้จะแป๋งพระธาตุเจ้าเจดีย์ จะวางศิลาฤกษ์ 5 มกราปู๊นก่อนเนาะ ปี๋หน้าปู๊น แต่ว่านี่ก็นิมนต์ครูบาอาจ๋ารย์มหาเถระห้าตุ๊นมาสวดมาถอนกั๋นนะกะ ปิ๊กมาเถิงวัดก็ปอดี 5 โมงป๋าย ก็แตนได้สวดมนต์ในศาลาโลงอยู่ ก็ต้องขอขอบคุณเนาะ แต่ตี้ว่าได้ไปฉันเพลไปตี้บ้านโยมแม่เปิ้นน่ะนะ ก็ไปกับปอทอนนะ ปอทอนแล้วก็ไอ้ดวง ภูวดลนะ ภูวดล ปอทอนก็อัน คือว่ามาถามว่า ตุ๊ลุงได้ก่อปัญหาตี้ว่านั้นน่ะ หยัง อ้าว ต๋ายปัญหาเปิ้นแล้วเปิ้นจะได้กั๋นก่อน่ะ ใผได้ก็ตอบมาเด้อบึ้นน่ะ เปิ้นว่าสี่ตี๋นเดิน สี่ตี๋นจี้ฟ้า สามโหหางเดียว มันเป๋นหยังเนี่ย สามโหหางเดียวเนี่ย อำกำเน่อ ลงโอนได้เออ ปัญหาเซานะ สี่ตี๋นเดิน สี่ตี๋นจี้ฟ้า สามโหหางเดียว นี่ ปัญหาลุงทอนน่ะ ชมพูจากแม่ตื่นเมืองลี้ปู๊น เอามาตายกั๋นหลิ่นๆ กั๋นเดียวก่อน เปิดสายก่อน ใผได้ก็ตอบมาเนาะ เอา ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญตุ๊ลุงก็มีหลายนะ จะอ่านวิ่นวันจ๊ะ เพราะว่าตุ๊ลุงก็บ่ได้มาตึงวันตึงวัน ก็ขอบคุณเน่อศรัทธาตี้เปิ้นได้ฟังกั๋น วันนี้ตุ๊ลุงก็มาแตนเปิ้นเนาะ มาแตนเปิ้น มันอยู่เก้ากลาง อาจ๋ารย์ก็ว่าแตนไป บริหารเวลา อินดูคนเฒ่า เวลามันดักไปนะ เดี๋ยวนี้ดักไปนะ 91 เนี่ย คนตี้บ่เกยฟัง 91 นะ ดักแซบเนี่ย เอ๊ะ ตุ๊เจ้าไปไหนฮะ โทรมาจันหลายเบอร์นะเจ้าน่ะ แต่ตุ๊ลุงบ่ฮับสายมันเด้นะ เถิงเวลาก่อนค่อยฮับ ก็ถ้าว่าอย่างใดก็ไล่ไปตี้ 98.75 เน่อ อันนี้สถานีใหม่เฮาอยู่ในระหว่างก๋านปรับปรุงทดลองอยู่ เปิ้นเปิดตั้งแต่ตี 2 เกิ่ง ตุ๊ลุงเปิดเพลงไปนะ เปิดไปตั้งแต่ปู๊นนะ ฉะนั้นก็เถิง 7 โมงเปิ้นปิด แหมกำก็ 6 โมงแลง เต็งคืน เมื่อคืนตุ๊ลุงก็ฟังหาดู เมื่อคืนนี่ชัดเจนดีเหรอ ไปตางอันไอ้โควิด ดอยหลังถ้ำปู๊นนี่ชัดเจนนะ เปิ้นว่านะ ชัดเจนเหลือ 91 ก่อนอี้หรอ ก็มันบินเบ้ไปตางปู๊นน่ะ เบ้ เพราะว่าปีกมันน่ะ มันบินไปตางปู๊นเนาะ เอา ศรัทธาญาติโยมก็ฟังกั๋นไป ปี้น้องตางเมืองฝางนะ และปี้น้องตังในเมือง ตังหมู่ตังกาดก้อมแม่บุญเขานะกะเนาะ ไปตังเวียงป่าเป้า เมืองเป้า เมืองฝาง ไปตังดอยสะเก็ดก้านี่ หลวงพ่อดอยสะเก็ด ตังฮอมบุญ โปดไปตังปู๊นแถวแม่ขะจาน เวียงป่าเป้า ตังคลื่นนั้น 96 นี่ดังไปไก๋ แล้วก็คลื่นวัดฝายหินนี่นะ ข้ามแถวปู๊นน่ะ ดอยขุนตาล ไปตังแม่จันฟอง แจ้ห่ม บ้านปงดอนนี่นะ บึดก็โทรมาเนี่ย ตายปัญหาใดก็ แม่จันสมหลาย หลังกาดแม่สาวเขา ไผได้พ่อง เปิ้นว่าหื้อก่อ สี่ตี๋นเดิน สี่ตี๋นเตียวนะ สี่ตี๋นขึ้นจี้ฟ้านะ ขึ้นสามหัวแล้วมีหางเดียว อ่ะ เออ บึดก่อนเนาะ กันไผได้นี่คือรางวัลหยังหัว ไปเอาตี้ปอทอนปู๊นได้ไป ปอทอนชมพู มาอยู่นี่เนาะ มาอยู่วัดปากตางเจริญ ว่าก็ไปตวยกั๋น เปิ้นจะอยู่จ๋นเถิงบ่า สวดอิติปิโส 108 จบ จบปู๊นน่ะนะ 11 ปู๊นน่ะ บอกว่าโจมานอน โจมานอนบนดอยน้อย วัดไปนอนตวยกั๋นสักคืนน่ะ ป้อ อันป้อทอน เออ ไปดู เหม็นขี้หมูอีกว่า ปุโธ่ ก็อยู่ปากตางเจริญก็ม่อนมันก็แล้วกั๋น ส่ำอยู่โฮลุ่มอะเนาะ หางลุ่ม อ้าว ศรัทธาญาติโยมตังหลาย แต่ว่าวันพูกนี้ก็อาจ๋ารย์พระครูเปิ้นก็ว่าต้านอาจ๋ารย์ธนอัตเปิ้นยังมาเต๊อะเน่อ ตุ๊ลุงก็แตนไปเน่อ ต๋ามปกติเวลานั้นเนาะ วันพูกหมายความว่าเมายาวไปเลย 4 วันนี่นะ เนาะ ศรัทธาญาติโยม รายก๋านตุ๊ลุงแต๊จะเหลืออยู่ 2 วันนะ ศุกร์กับเสาร์ แต่อันนี้ก็มาบริหารเวลาแตนธนอัตเปิ้นเนาะ พูกแถมวันก็จะเซาะหามรดกธรรมมาเตสน์ แล้วก็ในวันศุกร์วันเสาร์จะเอาบรรยายเนาะ ธรรมะบรรยาย เรียกว่า ณ บัดนี้อี้นะ ก็ต๋ามแบบฉบับตุ๊ลุงนะ ต๋ามแบบฉบับตุ๊ลุง เออ ก็เดี๋ยวก่อนเน่อ อันนี้ก็มาอยู่ติ๊กๆ เนี่ย เรื่องฮ้อนเรื่องฮ้าย ก็เดี๋ยวก่อน เดี๋ยวก่อน ฮัลโหล ฮัลโหล เจริญปอน มีหยัง เออ แม่สุพรรณ ฮะ แม่สุพรรณ อ๋อ แม่สุพรรณแต๊ เออ แม่สุพรรณ อันนี้ก็อัน โทรมาบ่ได้ ก็ติดสักเตื้อ อันน่ะ วันนี้ขอเซมันระยะนิดหน่อย อ๋อ ดีก่ะ ฟังเจ้าแล้วก่ะ เจ้า ฟังได้เบา เออ แม่สุพรรณเปิ้นเกยมาเป๋นผู้นำบุญมาตานนี่เนาะ อันแม่สุพรรณอยู่บ้านหยังก็ลืมไปละ อัน บ้านห้วยไซ เออ ในห้วยไซ ห้วยไซ เมื่อแล้วนี่เฮาวันหนองไซมันอยู่พี้นี่เนาะ ตางตำบลป่าสักไปหรอ เจ้า หนองไซนี่แม่อัญชลี โยมอัญชลี เจ้า เออ ฟังไปติ๊กๆ ได้แม่เด้อ ฮะ โอ้ มันตึงมื้อตึงวันปฏิสัก เออ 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 วันนี้ขอเซมันระยะนิดหน่อย เป๋นหยัง เป๋นหยัง นะ นามสกุลเปิ้นจัดงามอะ พลหยังก่อ แม่สุพรรณ มงคล เออ มงคลพันธุ์ มงคลพันธุ์ ครับ เออ ขอบคุณนะแม่เน่อ ก็เดี๋ยวถ้าเปิดสาย ก็เดี๋ยวก็เกียมมาเน่อ ตายปัญหานะ สี่ตี๋นเดินมา หลังคามุงกระเบื้อง หัวบ่ใจ๋จะได้ มันใจ๋ มันใจ๋ ลุง ฮะ ลุง ขอสุมาประกาศข่าวกันหน่อย เออ เดี๋ยว จดก่อน ประกาศข่าวมันหยังนี่ อันกิ๋นสลากได้ห่างบาท วันตี้ 13 นี่จะออกพรรษา อ๋อ 13 ตุลาเนาะ เจ้า มันออกพรรษา สลาก ได้ห่างบาท สลากดอยห่างบาทนี่ วัดดอยห่างบาทนี่เนาะ เจ้า วัดดอยห่างบาท วันตี้ 13 แล้วเจ้า ขอประชาสัมพันธ์หน่อย เออ ได้ก่ะ ได้ก่ะ เฮาก็จะไป เฮาก็จะไปเนี่ย ว่าสลากโจก่อน ขอบคุณเน่อ สาธุ สาธุ อ้าว อันนี้เปิ้นมา เปิ้นว่า โอ้ ขอเสียมารยาทหน่อยเนาะ โอ้ เปิ้นโทรมาได้ก็บ่ติด เป๋นหยังอะเนาะ ก็เดี๋ยวก็โทรมาเน่อ 503 สต็อปไว้หั้นก่อน 13 ตุลาเน่อ วันออกพรรษาพอดี ศีลหน้านี่เน่อ ตี้สลากหลง สลากโจก ตี้วัดดอยห้างบาทนะ ก็บันทิอะเนาะ วัดดอยห้างบาทนะ วัดดอยห้างบาทนี่ก็ไปตาง ปอตาง เฮาจะไปสันกับ ไปตางหลวงปู่หลาวนะ กลายเป๋นเมืองได้ อันนี้ก็แม่สุพรรณ บ้านหนองไซ เออ ห้วยไซ เปิ้นฝากประกาศมา บึดประกาศกำๆ นะ ออกพรรษานั่นแหละ โหลดอ่านประกาศเลยเนาะ โหลดประกาศไปเลย ปิดน้ำแล้ว เออ อันนี้ตึงดังเฮ็ดแต๊เลยเนาะ 91 นี่นะ อาจ๋ารย์สว่าง โอ้ เฮาก็ฟัง ติดต๋ามฟังเปิ้นนะ ปี้หน่อยเปิ้นอู้ยอง เดจียอง ดีเจยอง เปิ้นอู้โมน ปี้หน่อย เกษมศรี สุภาอินทร์นะ แล้วก็ตังโยมณัฐวัฒน์นะ ดีเจไทย อันนี้เปิ้นอู้ไทย แม่สายทองเปิ้นนั่นอ่านก่อน โอ้ ขอบคุณพี่สาว เนาะ เออ แม่สายทองก็เลยซื้อแป้งมาเรื่อยๆ โมนได้แม่สายทองเนี่ย แม่สายทองมันก็ซื้อแป้งมาพอกเรื่อยๆ ว่าพี่สาวมันใจ๋ซื่อเนาะ อย่างเขาฮ้องตุ๊ปีตุ๊ปีอะ ปุตโตโมนปุตโต กิ๋นข้าวลำเนาะ อ้าว วันตี้ 14 บ่ลืมนะโยมเนาะ 13 ก็ไปห่างบาตรนะ เปิ้นจะกิ๋นสลากโลงเนาะ บ้านแม่สุพรรณเขานะ ประกาศไปแล้ว ตักบาตรเทโวโรหณะประจ๋ำปี๋ 62 เนาะ แต่ละวัด 14 ตุลาก็ปากั๋นมาเนาะ ตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ พระสงฆ์ 108 รูป แต่ความจริงก็บ่เถิงแต๊งเขานะ แต่เปิ้นนิมนต์ 108 รูป แต่เปิ้นมาบ่เถิง ก็เกียมเนื้อเกียมตั๋วเนาะ มากั๋น แม่ครูบัวชุมอินถาน่ะ แม่ครูจังซอหัวหน้าซอเนาะ เปิ้นยังมากู้ปี๋อะนะ ลูกแม่ปิง ก็มากิ๋นมาตาน แจกของดีตวยเนาะ ปี๋นี้มีหยังก็มาผ่อเอานะ เปิ้นแจกกู้คนเนาะนะ ตั้งแต่หัวขึ้นไดนาคเนี่ยเนาะ เครื่องเสียงก็ PS Sound ท่านรองทรงศักดิ์ ปัญญาวชิโร วัดปากล้อง เปิ้นเอามาจ้วยกู้ปี๋ แล้วตี้ตุ๊ลุงกล่าวปุ้นก็ปุ้น ของงานกู่แดงมิวสิกนะ มีสามสี่จุดกั๋นนะ เครื่องเสียงเนี่ย สุดไปหุนตางว่ะ ก็เจิญเนาะ ศรัทธาเนาะ มากิ๋นมาตานกั๋นเนาะ ปี๋นี้มีฝนตกนะ 13 ก็เป๋นวันออกพรรษา 14 ก็มาตักบาตรเทโวตี้วัดพระธาตุดอยน้อยเนาะ แล้วมีวัดพระพุทธบาทตากผ้า อันนี้เปิ้นจัดใหญ่เนาะ อลังการเหมือนกั๋นนะ วัดพระพุทธบาทตากผ้า อำเภอป่าซาง ก็ก่อนตุ๊ลุงก็เกยอยู่ตี้วัดพระบาทนะ แล้วก็รอบหนองสมณะตวยเนาะ ตำบลนครเจดีย์ รอบหนองสมณะเปิ้นมีกีฬาตวยเนาะ วันค่ำเนาะ เปิ้นจัดงาน แต่มีแผวมวยปู้นนะ กู้เตื้อ ปี๋นี้มีปีนเสาน้ำมัน ปั่นจักรยานรอบสระนี่ โธ่ ก่อนนี้ ตางงาน เปิ้นนี่มีวันค่ำ ปอหลวงหมื่นนี่ได้ตี้นึ่งกั๋นนะ ก่อนนะ ปอหลวงหมื่นกั๋นคัดนี่นะ อ้าว แล้วก็วัดเกตการาม ตำต้นเนี่ย บ่ลืมเนาะ วัดเกตการามนะฮะ หลวงพ่อเปิ้นก็ฝากประกาศมา ในเมืองปู้นน่ะ ตางบ้านของแม่จันติบเขานะ วัดเกตการามตวยเนาะ ตักบาตรเทโวเนาะ ก็ปากั๋นไปหลายๆ วันตี้ แล้วก็ตี้วัดฝายหินตวยกั๋นเนาะ มันต้นฉบับเปิ้นมีมาเมินแล้วนะ วัดฝายหินเนี่ย ตักบาตรเทโว วันตี้ 20 ตุลาก็เปิ้นจะมีทอดกฐินตี้ศูนย์ปฏิบัติธรรมปิยโพดกนะ ธรรมสถาน ตำบลสีเตเนาะ ตุ๊ลุงก็เกยไปฉันเพลเตื้อนะ เมินละ เปิ้นทำบุญครบรอบ 10 ปี๋ตวยเนาะ ปี๋นี้นะ นี่สาขาจากวัดพระธาตุเจ้าหริภุญชัยเนาะ อ้ายขจร พอใจเนี่ย เปิ้นไปขับรถส่งตุ๊เจ้าไปบิณฑบาตตึงวัน ตุ๊เจ้าเปิ้นหลายนะ เป๋นหิ้ม 10 ปู้นก่ะ เป๋น 10 ตุ๋นเปิ้นเนาะ สำนักปฏิบัติธรรมปิยโพดกธรรมสถาน เปิ้นจะตานผ้าป่า กฐินวันตี้ 20 ตุลาเนาะ นะ อ้าว แล้วน้องนิ่มเขาก็ไปเป๋นกุ๊ก เป๋นทำอาหารอยู่ปู้นน่ะ น้องนิ่มเขาลูกอันอ้ายนิกรชายน้อยเขานี่นะ ต่อไป งานต่อไปวันตี้ 26 ตุลาเนาะ เจิญรวมทำบุญทอดกฐิน แล้วก็บรรจุวัตถุมงคล พระเครื่องมงคลต่างๆ เนาะ ตี้แตนพระเจ้าแตนแก้วในวิหารของวัดหัวห้วย ตำบลหนองโยง อำเภอเวียงหนองล่องเนาะ กฐินกรุงเทพฯ ลำพูน ก็ไปกิ๋นไปตานกั๋น วิหารเปิ้นทรงล้านนาเนาะ วันตี้ 26 ตุลาเนาะ พระอธิการพัทยา ประภัสสโร ฝากประกาศมา แล้วก็มีกฐินวัดต้นผึ้งเนาะ เวียงหนองล่องนะ ก็วันตี้ 2 เนาะ วันตี้ 2 ก็ต้นผึ้งเนาะ วัดของท่านพระครู ท่านพระมหาธีรพันธ์ ธีรกิติ ปท 9 ปริญญาธรรม 9 ประโยค เจ้าคณะตำบลหนองล่อง เจ้าวัดวัดต้นผึ้งเนาะ วัดแม่ปานีเขา แม่บุญศรีเขา หรือว่าอ้ายยุทธก่อนเนาะ อ้ายยุทธเนาะ วันตี้ 9 ก็วัดดอนน้อยเนาะ วัดดอนน้อย 9 พฤศจิกา 9 วัดดอนน้อยก็ยองหลงเนาะ ท่านพระครูวิมลสุตตาภรณ์ รองเจ้าคณะตำบลแม่แลง เจ้าวัดวัดดอนน้อย เปิ้นจะสมทบทุนในก๋านสร้างศาลาปฏิบัติธรรมกรรมฐาน งบประมาณ 2 ล้านกั๋นเนาะ นะ ก็ไปกิ๋นไปตานกั๋น 9 พฤศจิกา ตี้วัดดอนน้อย ตำบลแม่แลง 3 พฤศจิกาก็ตี้วัดดอยแดนเน่อ วัดดอยแดนก็ 3 พฤศจิกา อำเภอบ้านโฮ่ง ต้านพระอธิการสุทัศน์ ธนัญชโย นะ ตางป้อหลวงศรีวังเขาก็ดี ปี้หนานลัน ป้อจ๋านเสียงดีเฮาก็ดี ตางป้อดุลเขา ป้อสมคิดเขาเนาะ อันนั้นวัดดอยแดนเน่อ 3 พฤศจิกา 3 พฤศจิกาเหมือนกั๋นตี้วัดยางกวงเน่อ ในเมืองเฮานี่นะ ตี้ตั้งแห่งสถานีเฮา 3 พฤศจิกาตี้วัดยางกวง 20 ตุลานะ เออ อันนี้อ่านไว้แล้วเนาะ เออ ข้อมูลโดยขจรพอใจนะ อันนี้นะ ตี้วัดปิยโพดก เอา 2 พฤศจิกาก็ตี้วัดหนองเหงเน่อ ปี๋นี้เปิ้นฉลองเสนาสนะภายในวัดโดยต้านพระครูวรธรรมานาถ 2 พฤศจิกาตี้วัดหนองเหงนะ เปิ้นก็มาเตสน์ธรรมหื้อเฮาฟังเนาะ วันติ๊ดเปิ้นก็มานะ ก็ไปกิ๋นไปตานโดยเปิ้นเน่อ ปี้น้องตางเวียงป่าเป้าก็จะมา จะตรงไปตี้ปู๊นก่อน 2 เหมือนกั๋นเน่อ พฤศจิกาตี้วัดพุทธศรีคีรีนะ ตุ๊ลุงก็ถ้าได้ไปนอนปู๊นน่ะ ไปชม ไปสัมผัสบรรยากาศทะเลหมอกนะ ปี๋แล้วก็ไปนอนน่ะ ฝนตก ปี๋นี้บ่ตกนะ วันตี้ 1 ก็ไปอ่ะ 2 พฤศจิกาตี้วัดพุทธศรีคีรี โอ้ เดี๋ยวนี้เปิ้นแป๋งตางลาดยางสบายเน่อ รถตู้รถสังไปได้หมดอ่ะนะ 2 พฤศจิกาตี้วัดพุทธศรีคีรี อาจ๋ารย์วรรณชัย ชยานันโทเนาะ 3 พฤศจิกาก็ตี้วัดพระธาตุดอยน้อยนี่เน่อ อันนี้ก็กฐินสมทบทุนในก๋านสร้างวิหารทรงล้านนา ของหลวงพ่อต้านพระครูสาธุกิจจานันท์ แป๋งมาได้ 4 ปี๋แล้ว บ่แล้วเตื้อนะ จะมีปอยโลงเน่อ ศรัทธาเน่อ ปี๋ 2569 เนาะ ก็ว่าไก๋กาดสูงไว้หน่อย แถม 7-8 ปี๋ปู๊นน่ะนะ แต่ฉลอง 9 พฤศจิกาตี้วัดเหล่ายาวไต่เน่อ วัดเหล่ายาวไต่นี่เปิ้นมีสองเด้งนะ จะทำบุญฉลองอายุวัฒนมงคลวันเกิด แฮปปี้เบิร์ธเดย์ ของต้านพระครูสังฆรักษ์สมบัติอภิรัมมณีโยตวยเน่อ แล้วก็ตอดกฐินตวยตี้วัดเหล่ายาวไต่เน่อ วัดเหล่ายาวไต่นะ อำเภอบ้านโฮ่ง 10 พฤศจิกาก็งานบุญ ปั้นพระเจ้าโลงตวย งานบุญกฐินตวยตี้วัดม่อนห้วยแก้ว 10 พฤศจิกาเน่อ ต้านพระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวัง ป้อหลวงแดงเขาเนาะ ก็ 10 พฤศจิกาเปิ้นจะมีปั้นพระเจ้าในวิหารโลงนะ ต๋อนเจ๊า ต๋อนบ่ายก็มีก๋านตอดผ้ากฐินกั๋นเน่อ นะ มีใผจะมีโฮงตานเอาไปเปิดก็เจิญได้นะ วันค่ำเน่อวันนั้นนะ 19 ตุลาก็สำนักสงฆ์ฮอมบุญนะ ต้านตุ๊ลุงอุ้ย เออ ตุ๊อุ้ยว่าหั้นสุมาเด้อ ตุ๊ปี ตี้อันสำนักสงฆ์ฮอมบุญนะ หลวงพ่อ ตางตี้วัดฮอมบุญอะ สำนักสงฆ์ฮอมบุญ มานิตถาวโร 19 ตุลาเน่อ สลาก เอา ขอเจิญร่วมทำบุญเน่อ อันนี้นะ งานข้าวใหม่ ตานทำบุญปันฝ้ายสายบุญจุลกฐิน 2 ถึง 3 พฤศจิกา 62 ณ ตี้วัดห้วยแทง โพธิญาณ ตำบลป่าปู อำเภอบ้านโฮ่งเน่อ โดยบริษัทอรุณ จังหวัดอุตรดิตถ์นะ แล้วก็โดยเมตตาบารมีธรรมหลวงพ่อพระครู ต้านพระราชวิสุทธิญาณนะ เจ้าคณะจังหวัดเจียงใหม่ ละปูน แม่ฮ่องสอนเนาะ แล้วก็เมตตาบารมีธรรมครูบาเจ้าดอนฮะ พร้อมโดยสายบุญของครูบาเจ้าพิชัยขาวปี ครูบาขาวปีตวย 2-3 พฤศจิกาเน่อ ตี้วัดห้วยแทง ห้วยแทงก็มีปี้น้องจั๊นหลายน่ะ ห้วยแทงโพธิญาณเนาะ ก็ไปกิ๋นไปตานกั๋นเน่อ 4 พฤศจิกาตี้วัดดงป่าหวายเน่อ อรัญญวาสดงป่าหวาย เปิ้นจะมีกฐินน่ะ บ่าย 3 โมงเป๋นต้นไป โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงปู่พระพรหมมงคล แม่จันทร์ฟอง แล้วก็คุณเชิดพงษ์ กิ่วแก้ว เปิ้นจะมาตอดกฐินตี้วัดอรัญญวาสดงป่าหวายเน่อ เมตตาบารมีธรรมอาจ๋ารย์พระครู ต้านพระครูวิภาสวรคุณ เจ้าคณะตำบลเนาะ ฝากประกาศมา วันติ๊ดตี้ 27 กฐินตี้วัดม่อนปู่อินเน่อ ตำบลยางคราม อำเภอดอยหล่อเฮานี่แหละนะ เวลา 9 โมงเจ๊า ต่อ แล้วจะมีสมทบทุน ต้านพระครูปลัดวัน ต้านพระปลัด พบสังวโรนะ เลขาเจ้าคณะตำบลยางคราม เปิ้นเป๋นเจ้าสำนัก เปิ้นก่ำลังสร้างมณฑปประดิษฐานบรรจุพระอัฐิธาตุของครูบาคำตันเน่อ ปัญโญนะ ก็ไปกิ๋นไปตานกั๋น วันตี้ 19 ตุลานะ 19 ตุลาก็งานบุญกฐิน งานบุญกฐิน แล้วก็ฉลองวันเกิดของต้านพระครู พระครูวรวัฒน์พิสารเนอะ วัดวังกูนะ เปิ้นครบอายุ 60 ปี๋ เปิ้นก็จะมีงานตึงสองอย่าง บุญกฐินตวย แล้วก็งานสืบชะตา ฉลองอายุวัฒนมงคลของอาจ๋ารย์พระครูวรวัฒน์พิสาร ตี้วัดวังกู ตำบลน้ำดิบ อำเภอป่าซางเนอะ 19 ตุลานะ เอา แล้ว 2 ถึง 8 มกรา 63 ก็เปิ้นจะเข้ากรรมตี้วัดตีนดอย ตำบลมะกอก อำเภอป่าซาง ต้านพระมหาประสิทธิ์ ธรรมาภินันโท ประธาน อปต. ฝากประกาศมาเนาะ ตำบลเดียวกั๋น 1 ถึง 8 ธันวา ก็งานพระราชทาน ออกเมรุพระราชทานเพลิงศพต้านครูบาฮอม หรือว่าต้านพระครูวรพจน์นิวิฐ เนาะ อดีตรองเจ้าคณะอำเภอป่าซาง อดีตเจ้าวัดวัดแม่แลงเนอะ วันตี้ 1 ถึง 8 ธันวานะ วันตี้ 28 ธันวา ถึง 1 มกรา ก็งานเข้ากรรมตี้วัดหนองลั่ว ของคณะสงฆ์ตำบลยางครามเนอะ อำเภอดอยหล่อนะ เปิ้นจะมีสวดมนต์ข้ามปี๋ตวยตี้ข่วงแก้วอารามตังสาม วัดหนองลั่ว 28 ธันวา ถึง 1 มกรา 12 ถึง 18 มกรา ก็เข้ากรรมตี้วัดป่าตองเนอะ 63 ปู้นนะ ปี๋หน้า มกรา 12 ถึง 18 มกรา ตี้วัดป่าตองคันธาราม ตำบลตาตุ่ม อำเภอป่าซางเนอะ ต้านพระครูสุคนทศีลวิมลนะ เจ้าคณะตำบลฝากประกาศมา 9 10 11 กุมภา งานปอยหลวงตี้วัดเหล่าเป่าเนอะ ใก้มาละ 9 10 11 กุมภา งานปอยหลวงตี้วัดเหล่าเป่า อำเภอดอยหล่อ งานเปิ้นมีหลายอย่าง จะลองกุฏิ แล้วก็จะลองศาลาปะเล็นซองแจ้นตังหมดเนอะ แล้วก็จะลองอุโบสถไม้สักตวย ก๋ำแปงตวย หลายอย่างนะ แล้วก็ 14 15 16 กุมภา ก็ปอยหลวง ปอยหลวงตี้วัดดงป่าหวายอะนะ อำเภอดอยหล่อเฮานี่แหละนะ โอ้ ใก้กั๋นตึงนะ อินดู อินดูตี้เปิ้นชอบไอ้หน้าแงนน่ะเนาะ ได้หวัง ได้สร้าง ได้สร้าง 3 พฤศจิกา ก็กฐินตี้วัดสันมะกรูดเนอะ ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูน อบต. โอนฝากประกาศมาเนาะ 3 พฤศจิกา ตี้วัดสันมะกรูดนะ ของเปิ้นดังเนอะ พญาแมงป่อง เดอะสกอร์เปียน ตุ๊ปี้ก๊อฟเขา เอา 14 15 กุมภา ก็เปิ้นจะมีจะลองเหมือนกั๋นเนอะ 63 ปู้นนะ 14 15 กุมภา ก็จะลองซุ้มประตู๋ตี้วัดศรีแดนเมือง อำเภอดอยหล่อเฮานี่แหละนะ พระอธิการบุญช่วยประภังกาโลนะ แล้วก็ศรัทธาเปิ้นจะปอยหลวง แล้วก็ต่อไป อันนี้เปิ้นฝากประกาศมาเนอะ หลายอย่างเนอะ สามอย่างด้วยกั๋น ตี้วัด ตี้อันวัดศาลาตำบลน้ำแพร่ วันตี้ 23 ก็เปิ้นจะทำบุญประจ๋ำเดือนนะฮะ ทำบุญอุทิศไปหาตังต้านพระครูพิพิธปุญญาภิรัตน์นะ หรือว่าครูบาอินตา 23 ก็อาราธนาหลวงพ่อพระครูสุนทรธรรมานุโยค หลวงพ่อเจ้าคณะอำเภอดอยหล่อ เปิ้นเป๋นองค์แสดงธรรม แล้วก็สวดอภิธรรมก็คณะสงฆ์วัดพระธาตุโขงขาวตวยเนาะ เวลา 20 นาฬิกา หรือว่า 8 โมง 2 ทุ่ม แล้วก็ 17 ตุลานะ เปิ้นก็จะมีงานสลากหากไม้ตั้งแต่ 6 โมงจ๋นเถิง 3 โมงเนาะ เถิงบ่าย 3 โมงนะ 17 ตุลา แล้วก็ 20 ตุลาก็งานบุญกฐินเนาะ โอ้ สามอย่างด้วยกั๋นเนาะ งานกฐินนี่ 10 โมงเกิ่งเป๋นต้นไปนะ ก็ไปกิ๋นไปตานกั๋นตี้วัดน้ำแพร่ เออ สุมาเถอะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ว่าก็ก๋ายบ้าน พระครูโชติสุวรรณสอนเนาะ เจ้าวัดฝากประกาศมา วันตี้ 20 ตุลาก็เปิ้นก็จะมีกฐินตี้วัดม่อนฤๅษีเนาะ 20 ตุลา ตางกรุงเทพฯ เปิ้นจะมาตอดกฐิน 12 ถึง 22 ก็งานปริวาสประจ๋ำปี๋ตี้วัดม่อนฤๅษีตวยกั๋นนะ 15 นั้นเปิ้นจะปั้นพระเจ้าโลงเนาะ 16 ถึง 21 ก็งานเข้ากรรมตี้วัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซางเนาะ ธันวาเนี่ยนะ ป๋ายเดือนเนี่ย ป๋ายปี๋อะ ป๋ายปี๋อะ 16 ถึง 21 ธันวาคม 62 เข้ากรรมตี้โขงแก้วอารามตังสาม ตี้วัดหนองผาขาว ตำบลน้ำดิบ พระครูสถิตสารคุณ เจ้าคณะตำบล เปิ้นฝากประกาศมาเนาะ สองเด้งกั๋น ตั้งธรรมโลงกั๋นเนาะ 3 ถึง 8 ธันวา 62 ก็งานเข้ากรรมตี้โสสาธุดงควัตร ป่าจ๊า บ้านไร่บกบงนะ บ้านบกบงเนาะ ตุ๊ปี้ไก่ อนุชา แล้วก็ตังปะหลวงเอกนรินทร์เขานะ 3 ถึง 8 ธันวา เข้าโสสาธุดงควัตรตี้ป่าจ๊า ป่าแฮวนะ ไร่บกบง อำเภอดอยหล่อนี่แหละ อ้าว ต่อไปก็มี ขาดตกบกพร่องไปก็สุมา ผู้ก็ยังมีอยู่นะ ประกาศแถมต่อเนาะ ถ้าว่าขาดอันใดก็สุมาตวยเน่อ ตี้เปิ้น ตี้ได้ประกาศไป อาจจะตกหล่นไปพ่องนะ แต่ก็ล้ำหูล้ำต๋าไปพ่องนะ สุมาเน่อ อันนี้ก็ประกาศไป เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ไป อืดอืดมาหลายเตื้อ ตุ๊ลุงจะเปิดสายแล้วกั๋นเนี่ย เอา นับต๋อนนี้สายไก๋เข้ามา สายไก๋เข้ามาเลยเนาะ 0899556506 เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย วันนี้โจคดีได้ฟรีแถมวัน ลูกเจ้าตึงวัน คิดถึงเสาเจ้า ฟังใผก็ได้ ความสุขคนเฒ่า มันตึงลูกเจ้าตึงวัน ได้อู้สองวันก็ดีเหมือนกั๋น บ่ต้องกึ๊ดหวั่นว่าจักลุกล้า 2 โมง 3 โมง ป้อลุงแม่ป้า ถ้าหลับลุกล้าจักบ่ได้โทร ดูกั๋นกดเบอร์ โน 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 มาลูกั๋นกดหมุนแต๊แต๊เจ้า ความสุขป้อแม่ ป้อแก่แม่เฒ่า เปิดสายแล้วเจ้า โทรกั๋นถึกๆ มีก๋านดีๆ บ่ต้องมากึ๊ด จดเบอร์เอาไว้เนิ่นนาย ยายได้เบอร์ 1 ผู้ฟังตังหลาย รับรองว่ายายบ่ผิดกฎเจ้า บ่กดก่อนเน่อ ป้อแม่แก่เฒ่า แม่เอาเน่อเจ้า ตอนเปิ้นเปิดสายเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าลักเอ้อลักเอยนะเจ้า ภาษาไทยแปลว่า ลากๆ ถูๆ นะเจ้า หรือว่าถูล่าถูตังนะเจ้า ไหว้สาเจ้า เจริญปอน ลักเตย ลักเตย เจริญปอน กราบนมัสการท่านเจ้าลูกเจ้า โอ้ หลวงพี่มานิด คุกขี้เข้าลำแถมแล้วอันเนี้ย เออ ตุ๊ลุง ตุ๊ลุง อันมวยแตนเนี่ยมันเดินตี๋สุกระยะเนาะ มวยวัดเนาะ มวยวัด แม่น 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 ถ้าทำนองเดียวกั๋นแล้วลุงเนี่ยเปิ้นมาหยอกกั๋นเล่นกั๋นเนาะ แต่ แม่น ได้ทำหน้าที่ดีที่สุด เป๋นบุญหูของศรัทธาตังหลาย ต๋อนแรกผมก็นึกว่าตุ๊ลุงบ่มา จะโทรไปก็กั๋วตุ๊ลุงใส่ไปนอนกุฏิน้อยเนาะ เออ คืนแล้วไปนอนปู้นน่ะกะ ก็น่ากะ เออ ก็เลยก็โทรมารบกวนท่าน ให้ท่านพักผ่อนพ่องนะ วันพูกนี้ท่านก็มาอยู่เนาะ เออ พูกทำวันนึ่งอะ เออ ลวดเลย เออ ศุกร์เสาร์ เนาะ เถิงวันเสาร์บ่ครับ เถิงวันเสาร์พูกนี้แหละ วันนี้ผมขอฝากอย่างตุ๊ลุง ผมขอนิมนต์ตั๋วตุ๊ลุงนี่นะ ตุ๊ลุงยองเฮานี่ เสียงเสน่ห์นี่นะ เทศน์ธรรมอานิสงส์ตานสลากภัต วันตี้ 19 มันเป๋นวันเสาร์พอดีตี้เฮาจะตานนี่นะ อ๋อ ปัจจัยนี่จะน้อมถวายทีหลัง บ่าเดี่ยวนี้มีแม่อำพันธ์ ถ้าวันหน้าเปิ้นเอาไก่แม่แดงมาใส่ซองนี่นะ ปู๋จากั๋นเทศน์ตุ๊ลุงยอง ถ้าตุ๊ลุงยองโค่นธรรมอานิสงส์ตานสลากภัตมาได้ ผมจะขึ้นรถยนต์ไปส่งหื้อ เพราะวันศีลแล้ว ผมเตสน์หื้อศรัทธาฟังอะเนาะ แล้วเปิ้นว่าใค่ได้ยินเสียงเสน่ห์ของตุ๊ลุงยอง เตสน์ออกอากาศหื้อศรัทธาตังหลายได้ฟังครับ ผม อ๋อ ได้ ได้ วันตี้ วันพูก วันพูกจะเตสน์หื้อเนาะ แต่เซาะหาคูณหาเอาก่อนเด้อ มาเตสน์ มาเตสน์ มาเตสน์เอาวันตี้ 19 ตัน อ๋อ 19 ผมว่า เออ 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 ได้ครับ ได้ เออ 19 ตันวันเสาร์พอดีเนอะ เออ เออ ได้ ได้ ปัจจัยนี่เฮาอันถวายอย่างมวยวัดเฮาต๋าม โอ้ มาเลยได้เนาะ เมาก็ได้ มันเป๋นอย่างนั้นแหละ เปิ้น โอ้ ได้ เปิ้น ได้ครับ เขาฟังก็ดีๆ แหละ เดี๋ยวนี้เปิ้นหอมแล้วนะ อันถวายส่วนตั๋วท่านเจ้าจะฮักษาก๋วยขี้ปุ๋มไว้แก่น ก๋วยตี๋นจ๊าง ก๋วยขี้ปุ๋ม เออ จังได้เป๋นเหรียญบาท เออ แบงค์ร้อยมันเลยหายเข้ามาเนาะ วันเตสน์วันตี้ 19 กั๋นไก่มากั๋นลืมก่อน โทรบอกกั๋นพ่องเนอะ เออ จะเตือนท่านนำกำ เออ ใก้จะเถิงนั่นเนาะ เออ เออ ว่าจะศุกร์ วันศุกร์แล้วขอท่านเจ้าโค่น ทำให้อย่างนี้อยู่กะ ถ้าบ่มีผมจะเอาไป มี ส่ง มี มีกะ เปิ้นซื้อมาตานนี่ มีไปเลอะ มีอันนี้สงฆ์ตานสลากภัตเนอะท่านเจ้า เออ ครับ ครับ ขอบคุณหลายๆ เด้อ เอ๊ะ ใครอยากเนี่ย หลวงพ่อมานิด ไปทำเหรอครับ ขอบคุณเนอะ สาธุ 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 เปิ้นฟังก็เป๋นดีตี้สุดละ เปิ้นฟังตุ๊ลุงก็ตึงเตสน์อยู่ดีนะ คะแนนบอกมา เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว มาเลย อ๋อ โรงพยาบาลล้านนาแม่บุญพินมาแล้ว ตุ๊ลุง ตุ๊ลุงเปิดเพลงทั้งวัดทั้งเถิดนั่นน่ะ โอ้ มันแน่นอกแน่นใจ๋จริงๆ สุดท้ายตี้ป่าแหวนะ โอ้ มันม่วนดี โอ้ พูกกะ พูกกะ พูกจะเปิด เจ้า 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 ขอถวายเป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ดีก่ะ ดีก่ะ ได้ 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 เจ้า เจ้า กราบไหว้สา โอ้ เจ้า ขอบคุณเน่อ โธ่ พุทธเจ้าแล้วเน่อ เจ้า โรงพยาบาลล้านนา แม่บุญพินเน่อ นี่เปิ้นก็ฟังเป๋นประจ๋ำ เจริญปอน ไหว้เจ้า อันตุ๊ลุง แม่ปราณีต้นเผิ้งเน่อ เอา แม่ปราณีเนาะ ตุ๊ลุง อันนี้ของจริงก็ออกวันนี้น่ะ ของหยังของจริง เนี่ย ตี้เฮาเทศน์ ตี้ไอ้สังออก เออ อันนี้เอาเทปออกจ้ะ อันนี้เอาเทปออก อ๋อ มีตั๋วต๋นเน่อ อันนี้เอาเทปออก แล้วตุ๊ลุงมีไหนไปเนี่ย ตุ๊ลุงก็นั่งอู้เนี่ยก่ะ เออ อ๋อ ตุ๊ลุงออกทางนี้ไหน เสียงสดๆ เนี่ยก่ะ บ่เป๋นเทปหยังตี้ไหน ออกทางนี้เนี่ย อ๋อ จ้ะ ตี้เดิม มันจะออก 91 เด้อ เออ 91 มันซอด มันซอด มันดัง มันมีอันนี้อยู่สถานีใต้ 91 เนี่ย แม่เปิดไปเดี๋ยวเนี่ย เดี๋ยวนี้ฟัง จริงเนาะ เออ ของจริง ฟังว่าจะ เอ๊ะ ไอ้เป๋นเทปคือโทรเข้าติดแต่ เออ ให้ก๋ำลังใจ๋ตุ๊ลุงเน่อ เจ้า สาธุ สาธุ กั๋นขาดกั๋นเมินนะตุ๊ลุงเนาะ ได้ยินหลายวันแล้วเด้ แม่ปราณีสุทธินาถ โอ้ ตุ่นพื้นเน่อ 2 วันเนี่ย วันเสาร์วันอาทิตย์นั่นน่ะ สาธุ สาธุ เจ้า ไหว้สาเจ้าเน่อ แม่ปราณีตุ่นพื้น เจริญปอน ไหว้สาเจ้า อ๋อ อันนี้แม่เต้แม่แฝกอะ ตางใด เจ้า เออ ตางในสะลวงกะ ย่อยอำเภอสัน เออ ย่อย แม่ อำเภอสันทราย แม่ย่อยเนาะ เจ้า แม่ย่อยสันทราย ฟังเจ้าแล้วกะ เจ้า ฟังเจ้า แม่สมพัฒน์เนาะ เจ้า แม่สมพัฒน์ดู เออ ตุ๊ลุง วันนี้ตุ๊ลุงมาแตนใน เออ ก็อย่างตี้ว่าไปนั่นกะ อย่างตี้ว่าไปนั่นเนาะ อย่างตี้แม่ได้ยินนั่นเนาะ ประกาศไปละนะ มาแตนเปิ้น ฟังไปติ๊กๆ ผู้กำเจ้าเน่อ มาทำหน้าตี้แตน 4 วันกั๋นเนาะ 3 วันเนาะ 4 วันตึงหังเฮาอะกะ ตึงวันศุกร์เสาร์เนาะ เออ สมัยแต่ก่อนนี่ย่ำออนไลน์มาตังเก่า หกกับเมืองฝางเนี่ยนะ ตึงวันอะ 91 นี่นะ เจ้า ตึงวันอะ วันนึ่ง 2 จั่วโมง 2 จั่วโมง เดี๋ยวนี้แบ่งเบาภาระกั๋น อาจ๋ารย์พระครูเปิ้นก็มาเข้ามาจ่วย ธนาอัดเปิ้นเข้ามาจ่วยซอย ตกลงเหลือ 2 วัน ศุกร์กับเสาร์ เดี๋ยวนี้มาแตนเปิ้นเน่อ เจ้า อ้าว ขอบคุณแม่สมพัฒน์เน่อ แม่ย่อยสันทราย เจ้า ขอบคุณ ขอบคุณ ไหว้สาเจ้า 089 955 6506 สายไก๋เข้ามาติ๊กๆ เจริญปอน นมัสการเจ้า เอา อันนี้บันทิ บันทิมาละนะ แสนพระเจ้าแดง เจ้า มันนั่นอากาศดี มันใค่สบาย ใค่อยู่ติดวัด นั่นนะ เออ ดีกะ สันพระเจ้าแดง ฟังเจ้าแล้วกะ เจ้า โอ้ย ตี 3 ก็ตื่นแล้วเจ้า เออ นั่นกะ มันตึงตื่นเจ๊า เฮาก็อั้นเนาะ เจ้า บางที ได้ไหว้ เออ ได้ไหว้พระโตย อ๋อ ดีกะ เตียธรรมมาโปรดไขหัวไปหื้อหน่อยเนี่ยนะ ตุ๊ลุงตุ๊เนี่ย ไม่บ่ดีไป บ่ดีบอดจันหัวเนี่ย อันตุ๊ลุงเนี่ย กั๋นมันไขหัวแล้วมันโปรดนะ เออ มันมีลุมมันนะ ลุมไขหัวตุ๊ลุงเนี่ย อย่างลุมไห้ก็มีนะ กั๋นเวลาไห้เนี่ย พายุดักก็ดื่มดักเลย กั๋นลุมมันเสียงอย่างนี้นะ อย่างเมื่อแมวต๋ายก็น่ะ ไปไห้เอาไปเหี่ยวว่าบินหน้าเขาจอกว่าเปิ้นผอเนี่ย เฮานี่อายนี่บ่รู้ ก็ว่ายังไหนก็ได้ ก็มันนึกกึ๊ดได้ มันนึก มันอยู่ในต๊องนะ มันนึกออกมางนๆ แล้วมันนึกใค่ไห้ดิเนี่ย แต่เลยตุ๊ลุง มันตึงอันละอัน ดีใจ๋ก็ไห้ เสียใจ๋ก็ไห้ แม่น นั่นเนาะ แม่น โอ้ สอนไปเป๋นอย่าง ไปไห้ดักเอ มันเป๋นธรรมดา เกิดแก่เจ็บต๋าย มันต๋ายเหมือนกั๋นหมดแหละ ดักไปไห้ อายเปิ้นใหญ่แล้ว ตกแม่ต๋ายหมดโต แต่หุยซ้ำๆ นี่ อ้าว มัน ลุงมันนั่นนี่เนาะ อันไขหัวนี่มันต่ออายุ เออ นั่นน่ะ นั่นเนาะ ไอ้เว้ง ไอ้เว้งอะ ไอ้เว้งนี่เปิ้นอยู่ปู๊นโน่น ตัง พวก ไปซ่อนหัวยาบ เออ หัวยาบ ไอ้เว้งนี่ว่าละ กั๋นนั้น เดี๋ยวไขหัวก็ดีแล้วตุ๊เอ้ย ไอ้เว้งนะ อะไร ปี้น้องตังปู๊นแหนม ตังดอยสะเก็ดก็ได้เนี่ย ไอ้เว้งนี่ ไอ้เว้งนี่เปิ้นเป๋นคนยองนี่กั๋นเนาะ เจ้า ยองกั๋นเจ้า อยู่ แม่น หัวยา อยู่เกสรหัวยา ว่าก็ได้ยิน แม่อำพรก็โทรมากำเนี่ย แล้วก็ ปี้อ้ายใต้หัวน่ะ บันทีหลงลือหลงอะ ดักวิทย์นี่ ก็เดี๋ยวแต๊ๆ น่ะเนาะ หายไปตรงไหน เดี๋ยวเปิ้นจะโทร หายไปตรงไหนหมู่เนาะ เดี๋ยวจะโทรมาละ เปิ้นว่าเปิ้นหลับลุกแล้วจ้ะ เอา ยินดีนะแม่สุภลักษณ์เด้อ บุญฮักษา เจ้า เจนดี ขอ สาธุ เป๋นก๋ำลังใจ๋ ไหว้สา เจ้า สาธุ แม่สุภลักษณ์นะ สันพระเจ้าแดง บ้านธิ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ เจ้า ฮะ ตุ๊ปี๋เนาะ ตุ๊ปี๋กิ๋นข้าวหลามนี่ แม่อยู่ไหนก่อแม่ ฝางแม่เมาขี้เหล็กนะเจ้า เออ แม่ปราณีเนาะ เจ้า เออ แต่กะแม่ปราณี โอ้ เอาเป๋นตุ๊ปี๋เอาดีกว่าเนาะ แล้วตุ๊ปี๋นี่กิ๋นข้าวหลามอย่างหลวงพ่อมานิตเนี่ย หลวงพี่มานิต กำว่าตุ๊อุ๊ยนี่กิ๋นข้าวหลาม 7 วันว่ะ แม่ปราณี แม่มาว ฟังเจ้าแล้วกั๋นแม่ ฟังเมื่อตี 3 แล้วเจ้า แม่มาว แม่มาวขี้เหล็กเนาะ แม่มาวขี้เหล็ก เจ้า ก็หันตั๋วจริงแล้วยังหนุ่ม หนุ่มแล้วตุ๊ลุงก้า หนุ่มลูก อันก้า เอา บอกสิ หนุ่มคนนั้นได้วิทยุเครื่องนึ่งนะ ได้ ได้เหมือนกั๋นน่ะ มาฮับเอารางวัล เสียนั่นนะ เออ เสียคูปองมัน 68 เนาะ ไปแต่เพื่อนนะ เออ แล้วถึงนั้นมัน 68 มี แล้วมีคนแก่คน เปิ้นน่ะสั่งไปเอาเนี่ย อ๋อ น่าร้าน เป๋นหยัง เป๋นหยัง เจ้าเป๋นแปด เตื้อหน้ากั๋น เตื้อหน้ากั๋น ปี๋หน้าจะมาปะกั๋นเติงเนาะ โอ้ วันนั้นเอง ครูบาดอยอะ ครูบาดอยวัดพระนอนจอมผ่อ เปิ้นเอาวิทยุมาห้าหกเครื่องอะ ตึงตุ๊ลุงแก้ว เจ้า เออ ตึงตุ๊ลุงแก้วก่อน หลังกาดแม่สาวก็ได้เนาะ เออ ได้ เจ้า วิทยุของอันต้านพระครูปฏิภาณธรรมทินน่ะ มันเป๋นหยังเจ้า มันบ่เป๋นหยัง ได้บ่ได้ก็จะมาเต๊อะเนาะ ได้กำไรชีวิตก็ปอดีละเนาะ ไปชมบารมีเปิ้น ฟังธรรมเนาะ แม่นน่ะ แม่นน่ะ เอ้า ขอบคุณแม่ปราณีเน้อ โอ้ น่าละ บ่ตอบปานนั้นแต่กะ ฮะ เออ แต่เอาต๋ายมาได้เนี่ย สี่ตีนเดิน สี่ตีนชี้ฟ้า สามหัวหางเดียว เต่าเจ้า โอ้ บ่ใจ้ ยังไง ฮะ ตอบว่าเต่าเนาะ เออ เจ้า แต่บ่ตะลืมปัญหาลุงทอนอะ เต่า ขอเดี๋ยวฮับไว้พิจารณากั๋นเน้อ เจ้า เจ้า ไว้ เจ้า อ้าว เจ้า สาธุ สาธุ โอ้โห มันเป๋นแถมสีสันนึ่งเน้อนี่นะ เป๋นแถมบรรยากาศนึ่งเน้อ ป้อทอนเน้อ สี่ตีนเดิน สี่ตีนชี้ฟ้า สามหัวแต่มีหางเดียว น้ำเจ้านี่สี่ตีน สี่ตีน อันนั้นดูดเต่าน้ำหยังนะ แม่ปราณีเนาะ เอา เจริญปอน ไหว้สาเจ้าลูก อ๋อ ป้าแก้ว ป้าแก้ว โบกกอห้า ตำบลนครเจดีย์ มวยแตนนำแล้วเนาะ เออ เป๋นมวยแตน เป๋นมวยแตน อาจ๋ารย์ธนอัต วงศ์คำ เออ ระวังนะ โดนสอบกลับ เออ เออ พอดีก็ได้รับฉันทานุมัติเนาะ จาก ผอ. เฮา อาจ๋ารย์บรรยง เปิ้นบอกตุ๊ลุงแตนไปเน้อ บริหารเวลากำ เป๋นกู้เป๋นกีม แล้วคนเฒ่าคนแก่เปิ้นถ้าฟังนี่นะ ว่าตุ๊ลุงยองนี่เสียงหวานนี่ มันมี โอ้ย ฟังแล้วก็ โอ้ เข้าใจ๋เจ้า อ๋อ มันม่วนอะ ฟังตุ๊เจ้านี่เนี่ย มันนั้น เพราะว่า อัน มันมีเสียงย้อง มันมีตุนเดียวละ เดือนหน้าก็มีหลายตุนละ ตุ๊ปี้แดงเขา ตุ๊ปี้เคเขาก็จะเข้ารายก๋านเหมือนเดิมเนาะ รอเปิ้นทดสอบ ทดลอง 98.75 อยู่ เดือนหน้านี่จะเป๋นตางก๋านละ อ๋อ คืน 96 นี่แน่นอน กลับไปพารีสหมดน่ะ เจ้า อ้าว ยินดีป้าแก้ว เออ เจ้า สาธุ สาธุ อ่ะ ป้าแก้ว วงศ์คำ บ้านโบกกอห้า โอ้ วันนั้นเปิ้นเอาอันของมาตาน มีแผวก๋ามลำไย เจริญปอน เจ้า ไหว้สาเจ้า แม่ลิ แม่ลิห้วยโทก เจ้า แม่บ่ได้โทรเมือละเจ้า เออ ไปเป๋นหยัง เจ้า ก็ลูกคอย ลูกมาแล้วก็ อาจ๋ารย์ จัดรายก๋านเข้ามาแล้วอีกอะ เออ ชัดเจนดีเนาะ เจ้า เดี๋ยวนี้แม่ฟัง อันนี้นะ อาจ๋ารย์ 98 อ๋อ สถานีใหม่เฮากะ อัน 91 เปิ้น เออ 91 บ่ได้ยิน ซอด ซอด เจ้า มันซอด คือละตุ๊ลุงฟังก็แห้นเดิ็กอะ ฟังลงนานอยู่เนี่ย เจ้า เจ้านี่ดักแซ็บ ฟัง อัน สถานีนี้ 91 เปิ้น เออ มันได้ยิน มันได้ยินก็แล้วหั่นน่ะ มันได้ยินก็แล้วหั่นน่ะ อ๋อ เจ้า ยินดีเน้อ แม่ลิ เจ้า ห้วยโทก สาธุ เจ้า สถานีนี่เปิดนะ เครื่องส่งเปิด แต่ว่าอันคอมเปิดนะ เจริญปอน เจ้า ไหว้สาเจ้า อันนี้ตังใดแม่ เจ้า โทรมาจากอัน แม่มาลีกุญชร บ้านซบสุข เจ้าโฮมเจ้า โอ้ แม่มาลี เจ้า โทรตึงติดสักเตื้อ ฟังตึงวัน ตึงวัน เจ้า ดีก่ะ เออ เนาะ ตื่น 3 โมงก็ตื่นฟังทุกวัน ทุกวันน่ะ อำเภอหยังก่อแม่ บ้านโฮม แม่ แจ้ห่ม อำเภอแจ้ห่มเจ้า อ๋อ ลำปางปู๊นน่ะ เออ ฟังเจ๊าแล้วเนาะ เจ้า ฟังแต่เจ๊าแล้ว เออ เออ ดีก่ะ เจ้า ฟังไปติ๊กๆ เน่อ ก็เดี๋ยวก็สวดมนต์ตวยกั๋นแถมเนาะ เจ้า ผู้ก็ฟังแถมอยู่ บ้านส้มสุขน่ะ บ้านอำเภอแจ้ห่มเจ้า เออ บ้านส้มสุขอะเนาะ เจ้า บ้านแม่มาลีกุญชรเจ้า เออ ฟังทุกวัน ทุกวันน่ะ ดีก่ะ ดีก่ะ เจ้า เจ้า สาธุ สาธุ เจ้า โอ้ วันนี้ตุ๊ลุงอู้ยาวไปมันเถิง 20 เองก้า ก่ำลังสายตี้ 11 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่อยู่ตางใดแม่ แม่สุขแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ อ๋อ แม่สุขแก้ว สุขแต๊ๆ นะแม่เน้อ เจ้า สุขแก้ว เจ้า เจ้า ขอสมพรปากเน้อ เออ เออ แต่ก็ ฟังอยู่เน้อ เออ ฟังกั๋นมาแต่เจ๊าแล้วเจ้า เออ ศิลาพรนี่ก็อำเภอบ้านโฮ่งก่ะเนาะ เจ้า อำเภอบ้านโฮ่ง จังหวัดละปูน ศรีเตี้ย อ๋อ ศิลาพรก็บ้านเกิดของหลวงป้ออาจ๋ารย์พระครูสุนทรปัญญารัตน์อะเนาะ ป่าฮกฟ้า เจ้า เจ้า แม่นแล้วเจ้า ญาติเครือกั๋น เออ เครือญาติเดียวกั๋นเนาะ เจ้า เออ เจ้า ขอบคุณเน้อ เน้อ เจ้า แม่สุขแก้ว สาธุ สาธุ เน้อ เจ้า ขอบคุณ ขอบคุณ 0899556506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ตางใดจ๊ะ เจ้า ป่าแดดนะเจ้า อ๋อ เจ้า ป่าแดดในเมืองอะ เจ้า อัน แม่นวล แม่นวล อะ ได้ แม่นวล แม่นวล เจ้า ป่าแดด เจ้า เจ้า เออ เจ้า อัน ตอบปัญหาตวยเจ้าต้าน เออ แต่ก่ะปัญหา ตอบปัญหาว่า คือ คนขี่ควายก็เจ้า โอ้ ไปใจ๋จะได้ เออ มันใจ๋เดิม ใจ๋เดิม โอ้ ปัญหานี่ลึกซึ้งเด้อก่ะเนาะ คนขี่ควาย เจ้า แล้วก็สามหัว มันเป๋นอย่างเงี้ย สี่ตีนเดิน สี่ตีนชี้ฟ้า สามหัวมีหางเดียว นึกว่าคน สี่ตีนชี้ฟ้านั่นอุ้มลูกมันโต เออ มันใจ๋เด้อ กะเดียว กะเดียว ใผจะตอบก็ตอบมาเนาะ แม่เนาะ เวลาหลายอยู่ เดี๋ยวใผบ่ได้ เดี๋ยวตุ๊ลุงเฉลยอะเนาะ ขอบคุณแม่นี่ แม่นวล ป่าแดดในเมืองนักๆ เน้อ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า บุญฮักษา สาธุ สาธุ เจ้า แม่นวลนี่เปิ้นก็เกยมาแว่วัดนะ เปิ้นไปถ้ำตอง เปิ้นมาตานตี้วัดเนี่ย แม่นวล เจริญปอน เจ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ตางใดแม่ ดอยหล่อเนาะ เจ้า อ๋อ ดอยหล่อ อันนี้ใก้นี่เอง ดอยหล่อ โยมบัวคำ อันนี้เปิ้นหยิบจักรเนาะ เปิ้นหยิบจักร ลุงมาเจ้าก็เยียะก๋านเนาะ เยียะก๋าน เออ ชัดเจนดีเนาะ ฟังตางใดเนี่ย ฟังคลื่นเนี่ยนี่ คลื่นใหม่เจ้า โอ้ คลื่นใหม่ก็ใก้ไปแหมหน่อยเนาะ ห้วยตองสักใก้ไปแหมหน่อยนึ่ง ตางตุ๊ลุงนี่ต้องจักเสาสะไลกั๋นเน้อ วอนี่นะ แม่น ตางบ้านหลวงหนานเนี่ย ตุงท่อมันได้ยินเลยนะ ต๋ามโอ้ ตุงท่อปู๊นน่ะ เออ ก่ำลังปรับปรุงอยู่ มันดังไปตางสายใต้อะ ไปตางเมืองฮอด ไปตางจอมตอง ไปตางเวียงป่า เวียงหนองหล่องเนี่ยบ่กะ เจ้า บ้านโฮ่งวะ ตางบ้านไอ้โควิดครับปู๊นน่ะเนาะ เจ้า บ้านโฮ่งหลวงปู๊นน่ะ แม่ศรีพันธุ์ครับปู๊น ยินดีเน้อ แม่ ป้าบัวคำเนาะ โยมบัวคำ เจ้า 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 สา ป้านี่ก็แก่แก่ ปีบัวคำ โยมปีบัวคำเนาะ ดอยหล่อ เออ ช่างหยิบจักร หยิบผ้า เจ้า สาธุ สาธุ แต่พ่องหลิ้นพ่องไปถือสานะโยมเน้อ เอี้ย อู้โหนโซกั๋นไปนะ หลิ้นก็โหน โซก็โมน กั๋นมีโคนก็มีไหว้ตี้โคยา นะ กั๋นมีศาสนาก็มีไหว้พระ มีตี้ไหว้พระเจ้า กั๋นมีคนเฒ่าก็บ่ละมีใผฟังธรรมเนี่ย เอี้ย มีคนเฒ่าอายุ 17 18 ก็บ่ใจ้ฟัง เจริญปอน กราบไหว้สาเจ้า โอ้ แม่หลวงแน่ แม่หลวงสายฝนมาแล้ว แม่นหยัง ฮะ น้ำเบอร์ห้าเจ้า โอ้โห แม่ แม่หยังก็ บุญทวี บุญทวี อ๋อ เนาะ เจ้า แม่บุญทวี ตะออด โอ้ ขอโต้ษตวยเน่อ ตักผิด เน่อ โทรก็บ่ โทรก็บ่ตันเปิ้นเนาะ เป๋นหยังอ๋อ เพราะว่ามัน เดี๋ยวนี้แม่ก็ฟัง 91 นั่นนะ อันตุ๊ลุง เออ 91 ดีแล้วก่ะ เจ้า 91 ดีแล้วเนาะ เจ้า โอ้ อาจ๋ารย์สว่างเปิ้นแป๋งหื้อแล้วก่ะ เปิ้นอยู่ใก้หั้น โอ้ ร้านเวียงทองพาณิชย์ รอง ผอ. เขาแป๋งหื้อละ เจ้า อันตั้งไว้ดีๆ ก่ะ อัน ผอ. อันท่านรอง หมอมันเปิดตั้งแต่ตี 2 เกิ่งนะ เอาหมอ 90 อัน 98 เนี่ย มันดูตางฟังเพลง ตุ๊ลุงเปิดเพลง 7 โมงเนี่ย เปิ้นตั้งโปรแกรมไว้ในตี 2 กับ 45 ปู้นแหละ โอ้ วันนี้ไปตางใดก้า แม่บุญทวี ตะออด อยู่บ้านเนาะ บ้านนะเจ้า อ๋อ เดี๋ยว เดี๋ยว ได้เจ้า เออ แม่สายแก้วเขาก็มีหั้นเนาะ หลาดบ้านนั้น ตุ๊ศรีราชนะเจ้า ฮะ ท่านศรีราช วันตี้อะหยังอะ ไปกิ๋นสลากกั๋นดอยเต่า ม่วนโทษตุ๊ลุง เออ ไปตานมาแล้วกะ เจ้า อ๋อ ตุ๊ปีศรีราชอะเนาะ แต่ก็เปิ้นอยู่ดอยเต่าเนาะ เอากุยซอกหาเส้นเจ้า เออ ก็เหมือนกั๋นกับตี้วัดนี่ก็อันน่ะดู วัด กรป. อะ ตุ๊เจ้าก็นั่งโต๊ะปิ๊นหยังไว้นี่ อย่าไปขายเลขอะ อย่าไปขายหวยอะนะ ตุ๊เจ้านั่งปิ๊นหยังไว้ ได้กำมาแล้วเฮ้ย เขามาซอกหาศีลเขานะ อันนี้แม่นก่อ อันนี้แม่นเนี่ย เออ นี่แม่น ก็เดี๋ยวไปทำบุญเนี่ย ก็เดี๋ยวปอต้วยมา ปวด โอ้ 4 โมงทำซ้ำ บุญบ่จัด แวดวิหารนั่นน่ะ เออ ก็ดอยเต่าก็อาจ๋ารย์ไปก็ลูกดอยเต่ามาเป๋นตุ๊ลุงเพียงเนาะ อาจ๋ารย์เริ่ม โต้โมนเนอะ ม่วนกะ ตุ๊เจ้าบ่ตุ๊กละ นั่งขายหวยอย่างเดียว เอ้า ขอบคุณแม่บุญทวีเนอะ เจ้า กราบไหว้สาเจ้า อ๋อ สลากตังดอยเต่านะ บ้านตุ๊ปีศรีราชเนาะ บ่เป๋นอย่างอั้นเนาะ เจริญปอน โอ้ บ่ได้ปะ ได้อู้ ฮ่าน ฮ่าน มาแล้ว ลื้อหลง เอ้ย ตุ๊น้องเอ้ย ได้อู้ หากั๋นทั้งวันละ เออ ตุ๊น้องบ่เป๋นหยัง เออ บ่เป๋นหยัง ก็บ่เป๋นหยังแหละ ก็เฮาฮ้องตุ๊ปีอะหยังจันมนนี่ อ้าว ผมก็ฮ้องตุ๊น้องไงเนาะ เออ อ่ะกะ เออ นั่นกะ ตุ๊น้อง ตุ๊น้อง เพราะว่ามันอายุเฮาเหลื่อมล้ำกั๋นไปหน่อยเนาะ นั่นกะ บ้านตี้หลง ลื้อหลง มาแล้ว คนเฒ่าก็ถามอ่ะ อันมึงซื้อบัตรโทรหาตุ๊ อัน ตุ๊แหนน ตุ๊น้องของอันตุ๊น่ะ หอกพ้อยพองนี่ เว้ยว่าบ้านเฮาฟังกั๋นกะอย่างงี้ เออ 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 ก็ตึงฟังตึงวัน รักฟังกะ วันนี้มวยแตน วันนี้มวยแตนก็นี่อยู่นะ เออ วันเนี้ยแม่นเนาะ มวยแตน มวยแตน มวยแตนก็ตีดีอะแหละ มันต๋ามสไตล์ตุ๊ลุงนั่นกะ แต่พองหลินพองนั่นน่ะ มันคนเฒ่าถามหา แต่ก็ตั้งมีถามหาโซ่ๆ หรอ แต่ว่านี่ก็ไปปะแม่แสงหล้านี่กะแน็ต กะแน็ตนะ อ๋อ เออ ก็มึงเชื่อบ่โทรหาตุ๊ลุงแหนนได้พองนี่ เออ ก็เปิ้นว่าบ้านเฮาฟังอะ ดักแซ็บดักวอยนี่ นี่ ฟังกั๋นโทรไป พลังเงียบแถมจัดหนักในเปิ้นโทรนี่นะ เนาะ ก็มึง มีก็มึงน่ะ มีตั๋วแทนคนบ้านเฮา เออ เป๋นตั๋วแทนเนาะ ปี๋นั้นน่ะ ก็ตั้งมัน โอ้ย ยา หมู่นี่ก็ติดๆ กั๋นอยู่ อยู่คนหลายตุงนี่ อ๋อ เออ อัน โอ้ บ้านอันนั้นไกล เออ ไหน บ้านหยัง สังขยอมอะ เขานะ เออ บ้านสังขยอมแม่บัวลอยเขาเนาะ สังขยอมนี่มันคน มันต่างอำเภอกั๋น อำเภอมันเปิ้นเป๋นอำเภอเมือง แล้วไกลของกะ อ๋อ อันนี้อยู่หลายตุงหลายนี่ก็นี่ก็บ่ไกลอันนี้ ห้วยโมงก็ไกล ไกลหน่อยเนาะ บ่ไกล บ่ไกล ไกลอะ ติดกั๋นนี่ หลาย อ๋อ บ้านแม่อำพร หลายตุง หลายตุงหลายนี่กะ เออ โอ้ ขอบคุณเนอะ ปี้นัน เออ เจ้า โอ้ สาธุ ปี้อ้าย ครับ ครับ ปี้อ้ายใต้โหฮอนเด้อ อันนี้นะ อ้าว แถมสายเนี่ย โอ้ มันเถิง 20 แต่ 16 สายตี้ 16 เจริญปอน ตุ๊ลุงอู้ยาวไป ไหว้สาเจ้า บ้านโฮ่งหลวงเนอะ เอ้า มาแล้ว พาดพิงไปมาแล้ว แม่ศรีพันธุ์ เจ้า ฟังเลยเจ้า แม่ วันนี้ 91 เปิ้นออกแล้วเนอะเจ้า เออ นั่นน่ะ ได้ยินนั่น แม่บุญทวีว่า เสียงใสแจ๋ว เออ ชัดเจนดีเนาะ อาจ๋ารย์สว่างเปิ้นแปลงนี่แหละ เจ้า ก๋ำลังใจ๋เนอะ ตั๋วแทนของปี้น้องบ้านโฮ่ง เปิ้นโทรกั๋นมาดีเจ้า เออ เออ แม่นอะ เปิ้นมีอุ๊ยโทร เออ เขาไปวัดเปิ้นถาม ไม่อุ๊ยโทรอะ โทรไกล เออ แม่นอะ เจ้าโทรบ่ติดอะ ยังอั้นแหน่ เออ เอาแต๊ๆ ไกล แต่อะ กำสองกำจะติดเนาะ แม่นอะ แม่นอะ ก็เลยก็ ก๋ำลังใจ๋เนอะ อ้าว ขอบคุณนะแม่เนอะ สาธุ สาธุ อ่ะ ตุ๊ลุงขออนุญาตยกหูก่อนเน่อ ได้ 16 สาย เฮ้ย เป๋นหยังแหละ มันผู้ก็วางสายหนักๆ แถมหน่อยนึ่งเนาะ ความจริงเอามาแตนเปิ้นแล้วก็ อาจ๋ารย์เปิ้นจะเหมาหมดก็ได้นะ เปิ้นว่าเดี๋ยวผมก็จะได้แตนตางอาจ๋ารย์รุ่งโรจน์ โดยต้านสมุรุ่งโรจน์ก็ไปอีสานเมื่อดู ก็แตนกั๋นไปเนาะโยมเนาะ แตนกั๋นไป ขอบคุณกู้เสียงกู้สายตี้โทรมา จับก่อน เป๋นหยังเริ่มผูกตั้งหลักแถมใหม่เนาะ เอาทวนสายก่อน สายตี้หนึ่ง แม่ยายน้อยกาดนัก คำยอง วันละคำ สายตี้สองก็หลวงพ่อ หลวงพี่มานิตนะ ถาวโร สำนักสงฆ์หอมบุญ สายตี้สามก็แม่บุญพิน โรงพยาบาลลานนาเนาะ วันพูกนี้ขอฟังเพลงสุดท้ายที่ป่าเห้ว พูกก่อนเน่อ สายตี้สี่ก็แม่ปราณี สุทธิน่าน เจ้าเก่าเจ้าเดิมเฮา สายตี้ห้าก็แม่ย้อยสันทราย แม่สมภัทรเนาะ สายตี้หกก็แม่สุภลักษณ์ วัดบ้านสันพระเจ้าแดง บ้านธิเน่อ สายตี้เจ็ดก็แม่ปราณี แม่มาว ขี้เหล็กนะ อันนี้ก็เปิ้นตายปัญ เนี่ย ตายปัญหาเนี่ยก็เดียวกั๋นเน่อ สี่ตีนเดิน สี่ตีนชี้ฟ้า สามหัวหางเดียว ก็แปลว่าคนหามหมูเน่อ คนหามหมู มันมัดหมูน่ะ มัดตี๋นตึงสองกั๋วน่ะ ตี๋นแล้วก็เอาไม้เข้าสอดแล้วมันแบกไปอะ มันหามไป โหมันก็หย่อนลง โหคนสองโห โหหมูโหนึ่ง หาง หางหมูหางนึ่ง ก็เลยเป๋นตี้มาของสี่ตี๋นเดิน สี่ตี๋นชี้ฟ้า สามหัวหางเดียว เนี่ย ปัญหาของลุงทอนเน่อ ชมพูจากแม่ตื่นลี้ เอาสายตี้แปดก็ป้าแก้ว วงคำเน่อ โบกขอห้า สายตี้เก้าก็แม่ลิ ห้วยโทก สายตี้ 10 ก็แม่มาลี กุญชร มาจากแจ้ห่มเน่อ ลำปาง บ้านส้มสุข สายตี้ 11 ก็แม่สุขแก้ว ศรีลาภรณ์ ตังหนองหล่อง ตังศรีเตบ้านโฮ่ง สายตี้ 12 ก็แม่นวล ป่าแดดในเมือง ตอบปัญหาคนขี่ควาย มันถูกนะ สายตี้ 13 ก็แม่บัวคำ ดอยหล่อป่า ปี้บัวคำนี่เนาะ สายตี้ 14 ก็แม่บุญทวี ตะออด จากน้ำเพื้อพระบ้านโฮ่ง สายตี้ 15 ก็ปี้อ้ายใต้หัวเฮาเนาะ ลื้อโหลงบ้านธิเน่อ สายตี้ 16 สุดท้าย แม่ศรีพันธ์ บ้านโฮ่งโหลง ฟังตึงวันใสนะ ต้องขอขอบคุณกู้เสียงกู้สายเน่อ วันพูกเฮาก็ก้อยมาปะมาปบกั๋นแถมใหม่เน่อ ตุ๊ลุงตะเซาะหาข้อมูล เอาธรรมมาเตสน์หื้อฟังแถมเน่อ ใผโทรมาแตนก็หื้อพูกก็ก้อยตั้งหลักแถมใหม่เนาะ อยู่ดีมีสุขเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง